އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު ޚާއްޞަ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ޚިދުމަތްތެރި ބޭފުޅެއް ގޮތެއްގަ މިއަދު މިވަނީ އަޅުގަނޑުމެންނާ ވަކިވެ ގޮއްސަ. މަޑުލު އާފުއްސަވާ ޤަބުރުގެ ޢަޒާބު ލުއިކޮށްދެއްވުން އެދި ދުޢާ ދަންނަވަމުން ފަށާނަން. އަދި އަޅުގަނޑުމެން މިފަދަ ޚިދުމަތްތެރި ބޭފުޅެއް އަފުވާ އަގުހުރި ޚިދުމަތްތަކާ އެބޭފުޅެއްގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ މަސައްކަތްތަކެއް ކުރުން. އެގޮތުން އަޅުގަނޑުމެން މީޑިއާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ޚާއްޞަ ގޮތެއްގަ މަޑުލު ވަހީދަކީ އަޅުގަނޑުމެންނާ އެތައް ގޮތަކުން ގުޅި ލާމެހިފައިވާ ބޭފުޅެއް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މީޑިއާގެ ނޫސްވެރިން އުފެއްދުމަށާ، ނޫސްވެރިން ތަމްރީނު ކުރުމަށާ، މީޑިއާގެ މަސައްކަތް ހަރުދަނާ ކުރެއްވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އަދި އަޅުގަނޑުމެން މިހާރު މި ޕީއެސްއެމްގެ ނަމުގަ ކުރިއަށް މިދާ ޤައުމީ މީޑިއާ ހިންގާ ކުންފުނި، މި ކުންފުނީގެ އެންމެ ފުރަތަމަ، މި ކުންފުނި މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޯޕަރޭޝަންގެ ނަމުގަ މި ފުރަތަމަ އުފެދުނުއިރު ކުންފުނީގެ ބޯޑުގެ ޗެއާމަނެއް ގޮތުގަ މަސައްކަތް ކުރެއްވި ފުރަތަމަ ޗެއާމަނަކީ ވެސް މަޑުލު މުޙައްމަދު ވަހީދު. އަދި އޭގެ ކުރިން ވެސް ދިވެހިރާއްޖޭ ޤައުމީ މީޑިއާ ޓީވީ މޯލްޑިވްސް ވަރަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކުރައްވާފަ ބޭފުޅެއް މަޑުލު މުޙައްމަދު ވަހީދަކީ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަނދާން ވަނީ އަޅުގަނޑުމެން ސްކޫލް މަދްރަސާތަކުގަ ކިޔަވަން އުޅުނު އިރުގަ ދިވެހި ފޮތުގަ ހުންނަ ޝައުގުވެރި ބައެއް ވާހަކަތައް، ރިހި ސިލިންޑަރު ކަމަށް ވިޔަސް، ފިނި މެންދަމެއްގެ މަޑު ހޫނު ކަމަށް ވިޔަސް، މީ އަޅުގަނޑުމެން ލިޔުންތެރިކަމުގެ ތެރެއަށް ވަނުމަށް މަގުފަހިވި ވަރަށް އުފެއްދުންތެރި، ވަރަށް މުހިއްމު، ވަރަށް ޝައުގުވެރި ލިޔުއްވުންތައް. މިނޫނަސް އެތައް މަސައްކަތްޕުޅެއް މަޑުލު ވަހީދުގެ އެބަހުރި. މަޑުލު މުޙައްމަދު ވަހީދުގެ ޙަޔާތްޕުޅާ އަދި މަޑުލު މުޙައްމަދު ވަހީދުގެ ޚިދުމަތުގެ މައްޗަށް ކޮންމެސްވަރެއްގެ އަލިކަމެއް އަޅުވާލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑާއެކީގަ މިވަގުތު ސްޓޫޑިއޯގަ ވަރަށް އިއްޒަތްތެރި ބޭފުޅުންކޮޅެއް ވަޑައިގެން އެބަ ތިއްބެވި. އަޅުގަނޑު ތަޢާރަފްކޮށް އަރުވާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑާ ގާތުން މި އިންނެވީ މުޙައްމަދު ސަލީމް ހޯރަފުށި. ދެން މި އިންނެވީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމް. ދެން މި އިންނެވީ ބަދުރު ނަސީރު. ތިން ބޭފުޅުންނަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޑުލު މުޙައްމަދު ވަހީދުގެ މަސައްކަތް ވަރަށް ގާތުން ފެނިވަޑައިގެންނެވި ތިން ބޭފުޅުން. އަދި މަޑުލުގެ މި ޙަޔާތްޕުޅާ އަދި މަޑުލުގެ މި ޝަޚްޞިއްޔަތުގެ މައްޗަށް ހަމަ ކޮންމެސްވަރެއްގެ އަލިކަމެއް އަޅުވާލެވޭނެ ތިން ބޭފުޅުން. އެންމެ ފުރަތަމަ ވަޒީރަށް ފުރުޞަތު އަރުވާނަން. ކިހިނެއްތޯ އަޅުގަނޑުމެންނާ މިއަދު ވަކިވެގެން މިދިޔަ މި އަގުހުރި ޝަޚްޞިއްޔަތު، އިނގޭތޯ މަޑުލު މުޙައްމަދު ވަހީދުގެ މި ޙަޔާތްޕުޅާ، ކުރެއްވި މަސައްކަތްޕުޅާ، މިޒާޖުފުޅާ، މި ހުރިހާ ކަމަކަށް ބައްލަވާލައްވާފަ ކުރުކޮށް އެއްޗެއް ވިދާޅުވާކަމަށް ވާނަމަ ފައްޓަވަމުން ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، ޝުކުރިއްޔާ. ޅެންވެރިޔާ ވިދާޅުވަނީ، ދާދި އަވަހަށް ނެތި ފަނާވިޔަކަސް އަގެއް ނެތް ޖިސްމުތައް، ތާ އަބަދު ދެމިހުންނަ ހެޔޮ ޒިކްރާޔަކަށް ނިމުމެއް ނެތޭ. މިއަދު މީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އާ ޒިކްރާއެއް ފަށަން ޖެހުނު ދުވަސް އަނެއްކާވެސް. ހިތާމަވެރި ޒިކްރާއެއް އަދި ޝަރަފްވެރި ޒިކްރާއެއް. އަލްމަރްޙޫމް މަޑުލު މުޙައްމަދު ވަހީދަކީ ތިޔަ އިޝާރާތް ކުރެއްވި ފަދައިން ދިވެހި ޤައުމަށް ވަރަށް ބޮޑު ޚިދުމަތްތެރިއެއް، ޚާއްޞަކޮށް ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާއެއް. އެމަނިކުފާނު އަޅުގަނޑުމެންނާ ވަކިވެ ވަޑައިގެން ﷲގެ ރަޙްމަތަށް ދަތުރު ކުރެއްވުމަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އަގުހުރި ކުތުބުޚާނާއެއް ގެއްލުން. އަޅުގަނޑުމެންނަށް ތަރުޖަމާކުރުމުގެ ފަންނުގެ އަގުހުރި ގަލަންކޮޅެއް ގެއްލުން. އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މުރުޝިދެއް، ނަސޭހަތްތެރިޔަކު އަޅުގަނޑުމެންގެ ގާތުން ބީވެގެން ދިޔުން. އަޅުގަނޑުގެ ވެސް އެންމެ ފުރަތަމަ ވާޖިބަކީ އެމަނިކުފާނަށް ހެޔޮ ދުޢާ ރައްދު ކުރުން. އަދި އާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ދެންނެވުން. އެމަނިކުފާނުގެ މަސައްކަތްޕުޅާ ޚިދުމަތާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާއިރު، އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑު މިވަގުތު ހުރި މަގާމުގެ ގޮތުން ނުވަތަ މަސައްކަތް ކުރާ ދާއިރާގެ ގޮތުން އަޅުގަނޑާ ގުޅިފައިވާ ބޭފުޅެއް. މަސައްކަތް ކުރެއްވީ އަޅުގަނޑުމެންގެ ވުޒާރާގެ، އެންމެ ފަހުން މަސައްކަތް ކުރައްވަމުން ގެންދެވީ ވުޒާރާގެ މުޝީރެއްގެ ގޮތުގަ ދިވެހިބަހުގެ އެކަޑަމީގަ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ އަލްމަރްޙޫމް މަޑުލު މުޙައްމަދު ވަހީދަކީ ވަރަށް މަސައްކަތަށް ޝައުޤުވެރި، މަސައްކަތަށް ފަރުވާތެރި، އަދި ވަގުތަށް ކަމޭ ހިއްތެވުމާ، މަސައްކަތް ގަޑިއަށް ނިންމެވުމާ މިކަންކަމުގަ ނަމޫނާ ބޭފުޅެއް. ހަމަ އެއާއެކީގަ، އެކީގަ މަސައްކަތް ކުރާ އެހެން މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ކަމޭ ހިއްތަވާ، މަގު ދައްކަވާ ބޭފުޅެއް. ޚުދު އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާގަވެސް އަޅުގަނޑަށް ދަންނަވާލެވޭނީ، މަރްޙޫމް މަޑުލު މުޙައްމަދު ވަހީދަކީ ވަރަށް ނަސޭހަތްތެރި، މަގު ދައްކަވާ، މީހުން މާޔޫސްވިޔަ ނުދެއްވާ، ކަންބޮޑުވާ ވަގުތުގަވެސް ހައްލު ނެރެދެއްވާ ބޭފުޅެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ވަކިވެވަޑައިގެންނެވި މަޝްހޫރު އަދީބަކީ އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތާ ތަރިކައިގެ ދާއިރާގެ ވަރަށް އަގުހުރި ކުރިބޯއްޓެއް. ސަލީމް، ކޮބާތޯ ދެކެވަޑައިގަންނަވާ ގޮތެއް؟ އަޅުގަނޑަށް މި ވަހީދަށް އޮންނަނީ ހަމައެކަނި ލިޔުންތެރިކަމުގެ އަދަބީ ގުޅުމެއް ނޫން. ވަހީދަކީ އަޅުގަނޑުގެ މާމަޔާ ވަހީދުގެ މަންމަޔާ ދެބެންގެ ދެދަރި. އެހެންވެ އަޅުގަނޑުމެން އާއިލާ ބޭފުޅެއް. އަޅުގަނޑުމެން ވަހީދުބެ ކިޔަނީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ އާއިލާގެ ވަރަށް ފަޚުރުވެރި ބޭފުޅަކަށް ވާތީ. މާލެއަށް ބަދަލުވީ އުމުރުން ގާތްގަނޑަކަށް 13 ވަރަކަށް އަހަރު. ދެން ގާފު ކަނޑުވާގެ އެއީ ވަހީދުގެ މުޅި ހަޔާތް މާފަންނުގެ ލިބިވަޑައިގެންނެވި ގެ. ލިބިގެން އެގެ އާރާސްތުކޮށްގެން އެގެއަށް ބަދަލުވަންދެން ކަނޑުވާގޭގަ އުޅުއްވި. އެހެން ކަނޑުވާގޭގަ އެކީ ވަރަށް ވަހީދުގެ އާއިލާއާ ރަހްމަތްތެރި. އެ އާއިލާގެ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބެވި ގެ، ވަރަށް ޚިދުމަތްތެރި ގެ. މި އެ ގޭގަ ވެސް ބޭފުޅުން މިހާރު އަޅުގަނޑުމެންނަށް ކިޔާދޭ ގޮތުގަ ކިޔަވަން ހުންނެވި ދުވަސްވަރުގަ ވެސް އަދި ސަރުކާރުގެ ފުރަތަމަ ވަޒީފާ ލިބިގެން ސަރުކާރުގަ އުޅުއްވި ދުވަސްވަރު ވެސް ވަރަށް މުޅި ގޭގެ އެންމެންހެންގެ އިޙްތިރާމް ޤަދަރު ވަހީދަށް އޮންނާނެ. މުޅި ގެ ވަހީދުގެ ހަމަ އިޝާރާތަކަށް ވަހީދުގެ ޚިދުމަތުގަ އޮންނާނެ. އެހެން ވަރަށް ޚިދުމަތްތެރި ބައެއް މިއަދު ވަހީދު ވަކިވެގެން އެ ދިޔައިރު ކަނޑުވާގެ އާއިލާއަކީ. އަޅުގަނޑު އެ އާއިލާގެ އެންމެ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. ވަހީދަށާ ވަހީދުގެ ބޮޑުބޭބެ އަބްދުއްސަމަދަށާ އަދި އެ އާއިލާގެ އެހެން ބޭފުޅުންނަށް އެ އާއިލާއިން އެ ކޮށްދެއްވި މަތިވެރި ޚިދުމަތް. އެ ގެޔާ ހެދި އެ ވަހީދުގެ އެ ޝަޚްޞިއްޔަތު އަސްލު ބިނާވެގެން ދިޔައީ ވަރަށް ކުޑައިރު ހޯރަފުށިން މާލެއަށް ވަޑައިގަތީ ތައުލީމް ހާސިލް ކުރައްވަން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނާ ވަކިވެގެން އެ ދިޔައީ ދެންމެ މިނިސްޓަރ އާދަމް ނަސީރު ވިދާޅުވި ފަދައިން އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ތިމާގެ ކަމުގެ ގޮތަކުން ބޭއިންސާފޭ ދަންނަވާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވަރަށް ގިނަ ބޭފުޅުންގެ އަދަބީ ލިޔުންތައް ކިޔާ މީހެއް. ވަހީދު ހާ ފަސޭހައިން ކުރުކޮށް މިދެންނެވި ހަމަ މުނާސަބު ބަސްކޮށާރު ބޭނުން ކުރައްވައިގެން ލިޔުއްވާ ބޭފުޅުންނަކީ ވަރަށް މަދު ބައެއް. ބަދުރު ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރުން އިނގޭތޯ މި ވަހީދު ނިޔާވި ވާހަކަ އަޅުގަނޑަށް ފުރަތަމަ ލިބުނީ މެސެޖަކުން. އެ މެސެޖް ލިބުމާ އެކީގަ އަޅުގަނޑު ހަމަ ހުއްޓުމެއް އައީ. އެއީ ވަހީދު އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެންގެ ވެރިއެއްގެ ގޮތަކަށް ވެސް ނޫން. އެވަރު މާ ގާތް އެކުވެރިއެއްގެ ގޮތަށް. އިނގޭތޯ އަޅުގަނޑުމެންގެ ގްރޫޕްތަކެއް ވެސް އޮންނާނެ. އެ ގްރޫޕްތައް ދިވެހިރާއްޖޭގެ އަޑުގަ އުޅެފަ ތިބި މީހުންގެ ގްރޫޕެއް ވެސް އޮންނާނެ. އޭގަ ވެސް ވަހީދު ވަރަށް ބޮޑު މަގާމެއް ފުރުއްވާނެ. މިދެންނެވި ވަކި މަގާމްތަކެއް ދީފަ އޮންނަ ބައެއް ނޫން. އެކަމަކު ވަހީދަކީ ވަރަށް ގާތްކޮށް އުޅުއްވާ ބޭފުޅެކޭ. އެކަމަކު ވަހީދު އަޅުގަނޑުމެންނަށް ފުރަތަމަ ދިވެހިރާއްޖޭގެ އަޑުން ދިވެހި ރޭޑިއޯގަ އިނގޭތޯ ވަހީދު ފުރަތަމަ އަޅުގަނޑުމެން ރޭޑިއޯ ހަވީރު ޕްރޮގްރާމްތައް ހަދަން ދަސްކޮށްގެން ހަދަން އާއިރު ވަހީދު ހަވާލުވެވަޑައިގަތީ ރާއްޖޭގެ އެތަން މިތަން ކިޔާ ޕްރޮގްރާމް. އެއީ ޚަބަރު ޕްރޮގްރާމް. އޭރު ސަފަރާގެ ވަހީދަކީ ޚަބަރު ހަމަ އާދައިގެ މަތިން ވެސް ޚަބަރު ބައްލަވާ، ޚަބަރު އައްސަވާ، ޚަބަރު ހޯއްދަވާ ބޭފުޅެއް. ދެން އަޅުގަނޑާ ބައްދަލުވީ ހަމައެކަނި ރޭޑިއޯއަކުން ވެސް ނޫން. ދިވެހި ބަހާ އަދަބަށް ޚިދުމަތް މަޖިލިސްގަ އަޅުގަނޑު މަސައްކަތް ކުރި ދުވަސްވަރު، އެ ދުވަސްވަރު ވެސް ވަހީދު ކާރީގަ އަޅުގަނޑު މަސައްކަތް ކުރި. ދެން ވަހީދުގެ އަނެއް މިޒާޖުގެ ގޮތުން ދަންނަވާއިރު، ވަހީދު ސަމާސާ ވަރަށް ކުރައްވާނެ. އެކަމު ސަމާސާ ކުރައްވާއިރު ވަހީދު ކޮންމެހެން މާބޮޑު ޖޯކެއް ޖައްސަވާފަ ހިނިއަންނަ ބޭފުޅެއް ނޫން އެއީކީ. އެހެން މީހުން ހޭން ޖެހޭނެ. އިނގޭތޯ؟ އެއީ ވަހީދު އެހެން މީހުން ހެއްވާލާނެ. ދެން އެކަހަލަ ސަކަ މިޒާޖެއްގެ ބޭފުޅެއް ވަހީދަކީ. އެހެން ވަހީދު ނެތިގެން ދިޔުން މިއަދު އަޅުގަނޑަށް ހަމަ ވަރަށް ތިމާގެ މީހަކު ނެތިގެން ދިޔުމެކޭ އެއްފަދަ ގޮތަކަށް ދިމާވަނީ. ސަލީމް ކިހިނެއްތޯ މި، ސަލީމަކީ ވެސް ނޫސްވެރިކަމުގަ ވަރަށް ޒަމާން ވަންދެން މަސައްކަތް ކުރެއްވި، ރާއްޖޭގެ ހަމަ ސީނިއާ ނޫސްވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް ނޫސްވެރިކަމުގެ ތެރެއިން މި މަޑުލު މުހައްމަދު ވަހީދުގެ ނޫސްވެރިކަމުގެ ސްޓައިލާ ކިޔަވަދެއްވާ މި އުސްލޫބާ މިކަންކަމަށް ބަލާލީމަ މި ވަރަށް ޒަމާނީ، މިހާރު މި ޒަމާނުގެ މި މޮޑަން ނޫސްވެރިކަމާ ހަމަ އެއްވައްތަރެއްގެ ނޫސްވެރިކަމެއް އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވި ބައެއް. މިހާރު މި ޒަމާނުގެ ނޫސްވެރިންނަށް ކިޔަވާދެއްވިއިރުވެސް އަދި އެ ލިޔުއްވާއިރުވެސް ސުރުޚީ ނަންގަވާއިރުވެސް މިކަހަލަ މަސައްކަތްޕުޅެއް ކުރެއްވި. އާންމު ގޮތެއްގަ މި ރާއްޖޭގަ މި ތަންކޮޅެއް ދުވަސްވީ ނޫސްވެރިންގެ ސްޓައިލާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ޒުވާން، ތަންކޮޅެއް ޒަމާނީ ނޫސްވެރިކަމެއްގެ ސްޓައިލް ކިޔަވަދެއްވި ވާހަކަ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރޭ. ކިހިނެއްތޯ ވަހީދުގެ މި ނޫސްވެރިކަމުގެ މަސައްކަތް ސިފަކުރައްވާނީ؟ އާދެ، މި ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. އެއްމާނައެއްގަ ދެންނެވިދާނެ، ވަހީދަކީ ދިވެހިރާއްޖޭގެ ޒަމާނީ ނޫސްވެރިކަން ފެއްޓެވި ގަލަމުގެ ވެރިޔާއޭ. އެހެން މި ދަންނަވަނީ، އިންފޮމޭޝަން ޑިޕާޓްމަންޓުގެ ޑިރެކްޓަރ ޖެނެރަލްގެ މަގާމަށް ވަޑައިގެންނެވުމުގެ ކުރީގަ ވެސް، އަދި އެ މަގާމުގަ ހުންނަވައިގެން ވެސް، ރައީސް މައުމޫން އަރިހުގަ ރާއްޖޭން ބޭރަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ޚަބަރުތައް ވެސް ވަހީދު ލިޔުއްވާ. ވަހީދަކީ ޚަބަރު ލިޔުމުގެ ދާއިރާގަ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް. ވަރަށް އަމަލީ ގޮތުން ޚަބަރު ލިޔުއްވާ، މި ދިވެހިރާއްޖޭގެ އަޑު އަޅުގަނޑާ އެކީގަ ބަދުރު އިންނެވި. ދެން އެނގިވަޑައިގަންނަވާނެ މީގެ ހަގީގަތް ކިހާ މުރާލިކޮށްކަން އެ މަސައްކަތް ކުރެއްވި. ވަހީދު ލިޔުއްވުމުގަ ވެސް އަދި ނޫސްވެރިކަން ކިޔަވައިދެއްވުމުގަ ވެސް ވަހީދު ގެންގުޅުއްވާ ހަމައަކީ ތެދުވެރިވައްޗޭ ޚަބަރު. ޚަބަރުގެ ދެފުށް ޖެހޭނެ ހާމަކޮށްދޭން، ޚަބަރަށް ތެދުވެރިވާންޖެހޭނެ. އެ ޚަބަރަކީ ބަޔަކަށް އޮޅުވާލުމެއް ނޫނޭ، ބަޔަކަށް ހޭލުންތެރިކަމެއް ގެނެސްދިނުމެއް. އެހެންވީމަ، ވަހީދުގެ މައިގަނޑު ކިޔަވައިދިނުމުގެ ގެންގުޅުއްވި އިރުޝާދަކީ، ދެއްވި އިރުޝާދަކީ، އެއްވެސް ޚަބަރެއް ލިޔެގެން ނުވާނެ ޚަބަރުގެ އެއްފަރާތަށް ބުރަވެ ހުރެގެން. އެހެންވީމަ، މި ހަވީރު ނޫހުގެ ވަރަށް ގިނަ މި ނޫސްވެރިން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތަކުގަ ވެސް އޭރު ވަހީދު ވަޑައިގެން އަޅުގަނޑުމެންގެ ތަމްރީނުތަކުގަ ވެސް އުނގަންނައިދެއްވާ ހާލަތު. އަދި އެނޫން ކިތަންމެ ދާއިރާއެއްގަ ނޫސްވެރިން ތަމްރީނު ކުރެވުމުގަ ވަހީދު އުޅުއްވި. އެހެންވީމަ ވަހީދުގެ ލިޔުއްވުމުގަ ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު އެއްވެސް ނޫސްވެރިޔަކަށްވުރެ ސާދާ ޖުމްލައިން ކުރުކޮށް ލިޔުއްވާ ބޭފުޅަކީ ވަހީދު. ވަހީދަށްވުރެ ވަކި ކުރުކޮށް ޖުމްލަ ލިޔުއްވާ ބޭފުޅަކު މަދުވާނެ ނޫސްވެރިންގެ ތެރޭގަ އެ ޒަމާނުގަ ވެސް އަދި މިހާރު ވެސް، މިހާރު އަދި އަމްދުން ވެސް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަހީދުގެ ޚަބަރެއް ކިޔާ ނިމުނީމަ އަލާފިލާނެ މީހަކަށް. އޭގެ މާނައަކީ ވީގޮތް އެނގޭނެ. ކިހިނެއްކަން މިވީ، އަދި ނިއުޅެމުންދާ ޚަބަރެއްގަ ނިއުޅުން ހުންނަ ގޮތް، ވަހީދު ލިޔުއްވާ އުސްލޫބުގަ ވެއްޖެއްޔާ، މިޒަމާނުގެ ނޫސްވެރިންގެ ކިބައިގަ އޮންނަ ކަމެއް ނޫން. ނިއުޅެމުންދާ ޚަބަރުތައް ފެށުނު ހިސާބު ބަޔާން ކުރަމުން ޚަބަރު ނިއުޅެމުން ގެންދިއުމަކީ. އެ މިހާރުގެ ނޫސްވެރިންގެ އެއްވެސް ގޮތަކަށް ވިސްނާ ކަމެއް ނޫން. އެކަމަކު ވަހީދުގެ ޚަބަރުތަކުގަ ފެށުނު ހިސާބު ނިއުޅެމުންދާ ޚަބަރެއްގަ އަބަދުވެސް ކޮންމެ އާ ބަދަލެއް، އެ ޚަބަރަށް އަންނަ ކޮންމެ އާ ކުރިއެރުމެއްގެ ތެރޭ އާ ޚަބަރެއް ލިޔުއްވަންޏާ، އާ ސުރުޚީއެއް ޖެއްސެވިޔަސް، އެ ފެށުނު ހިސާބުން ނިއުޅެމުން ދާގޮތް ގެނެސްދެއްވާނެ. އެއީ ވަހީދާ އެހެން ބޭފުޅުންގެ ތަފާތަކީ. އެހެން ބޭފުޅުން ދަސްކުރަން ވެސް ޖެހޭ އެއްކަމަކީ އެއީ ވަހީދުގެ ޚަބަރު ލިޔުމުގެ ވައްޓަފާޅި އަދި އެ އުސްލޫބުގެ ތެރެއިން. ވަޒީރު، އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ބަހާ އަދަބިއްޔާތާ މި ޤައުމިއްޔަތު ކުރިއެރުވުމުގަ މި ސަރުކާރުން އެންމެ އިސް ދައުރެއް އަދާކުރައްވަން ހަވާލުކުރައްވާފަ ބޭފުޅަކީ މިވަގުތު މަނިކުފާނު ކަމަށް ވާތީ. އަޅުމެންގެ ތެރެއިން އެ ގެއްލިގެން މިދިޔަ މި އަގުހުރި ޝަޚްޞިއްޔަތަކީ މި އަޅުމެން މިހާރު މިހާތަނަށް މި ދެކެވުނު ވާހަކައެއް ބަލާއިރުވެސް އެފަދަ ދެވަނައެއް ނެތް ހަމަ އަގުހުރި ބޭފުޅެއް. ކިހިނެއްތޯ މި ދިވެހި ބަހުގެ މި ވުޒާރާގެ މުޝީރެއް ގޮތުގަ މަސައްކަތް ކުރެއްވިއިރުގަ އެންމެ ފަހުގެ ޚިދުމަތްތަކަށް ނަޒަރު ހިންގާލާ ކަމަށް ވާނަމަ، ކޮންކަހަލަ ޚިދުމަތްތަކެއްތޯ އެންމެ ފަހުން ކުރައްވަމުން ގެންދެވީ؟ އާދެ، މި ވަހީދު އެންމެ ފަހުން ކުރައްވަމުން ގެންދެވި މަސައްކަތްތައް ދެއްތޯ؟ ދެން މި ތަފާތު ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވަމުން ގެންދެވި. އޭގެ ތެރެއިން މި އެއް މަސައްކަތަކަށް އަބާރަނާގެ މަސައްކަތް ވެސް ކުރެއްވި. އަދި މި އެކި ދުވަސްތަކަށް ޚާއްޞަ ކުރެވޭ ބައެއް ކަހަލަ މި މެސެޖްތައް ބޭރުގެ އެކި ޖަމިއްޔާތަކުން ނެރޭ އެކި އެކި ބަޔާންތައް ތަރުޖަމާ ކުރެއްވުމުގެ މަސައްކަތް ކުރެއްވި. އަދި އެނޫނަސް ބައެއް ކަހަލަ މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާފައިވޭ. ދެން ދެންމެގަ މި ސަލީމް އެ ފާހަގަކުރެއްވި ނުކުތާއެއް ވެސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން އަސްލުގަ އިނގޭތޯ. އެއީ މި ލިޔުންތެރިކަމުގެ ވަރަށް މުހިއްމު ބައެއް ނޫސްވެރިކަމަކީ ދެއްތޯ. މި އިބާރާތް ކުރުކުރުމާ ބުނާ ވާހަކަ ސާފުވުން. މިހާރު ދިވެހި ބަހުގެ ދުވަސް އަންނައިރު، ތަރިކައިގެ ދުވަސް އަންނައިރު، މިހެން މި އެކި އެކި ދުވަސްތަކާ ގުޅިގެން މި ބޭރުގެ އެކި އެކި ފަރާތްތަކުން މި ނެރޭ، މި ޔުނެސްކޯއިން ނަމަވެސް ނެރޭ ބައެއް ކަހަލަ ޚިތޯބުތައް ހުންނާނެ، ބަޔާންތައް ހުންނާނެ ދެއްތޯ. އެއްޗެއް ތަރުޖަމާ ކުރައްވާއިރުވެސް ވަރަށް ތިލަ، ވަރަށް ސާދާ، ލުއި އިބާރާތުން ތަރުޖަމާ ކުރައްވާފަ ހުންނާނެ. އެކަމަކު ވަރަށް ފަސޭހަ ފެންވަރު ހުރި ދިވެއްސަކުން. އެ ތިލަވެގެން، ލުއިވެގެން ގޮސްވެސް އެހާ އެ ގެއްލިގެނެއް ނުއެއްދާނެ. އޭގެ މާނަ ހަމަ ރީތިކޮށް ނެރެވޭ ގޮތަށް، އެކަމަކު ވަރަށް ސާފުކޮށް ވިސްނޭ ގޮތަށް ހުންނާނެ. އިބާރާތްތައް ކުރުވާނެ. ދެން މި ނޫސްވެރިކަމުގެ ވާހަކައިގަ އަޅުގަނޑަކީ ނޫސްވެރިކަން ކުރި މީހެއް ނޫން. އެކަމަކު އަޅުގަނޑަކީ މި ނޫސްވެރިކަމުގެ ބައެއް ކޯސް ހެދި މީހެއް. އޭގެ ތެރޭގަ މުދައްރިސެއްގެ ގޮތުގަ ކިޔަވާދެއްވި އެއް ބޭފުޅެއް ހަގީގަތުގަ މަރްޙޫމް ވަޙީދަކީ. ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ ނޫހަށް ލިޔާއިރުވެސް ޚަބަރުގެ އެ ލީޑް ނަގާނެ ގޮތް، ފަރުމާ ކުރާނެ ގޮތަށް. އެއިންނޭ މީހުންގެ ސަމާލުކަން އަތުލެވޭނީ. އެ ފުރަތަމަ ބުނާ ވާހަކައިން މީހުންގެ ސަމާލުކަން ހޯދެން ވާނެ، އަދި އެ ވާހަކަ ސާފުވާން ވާނެ. އެހެން އަބަދުވެސް ވަރަށް ބާރު އަޅުއްވާނެ، ބުނާ ވާހަކަ ސާފުކޮށް ބުނެ، ފަސޭހައިން ވިސްނޭ ގޮތަށް އޮންނަން، އަދި ބުނާ ވާހަކަ ތަރުތީބުން ގެންގޮސް ވަށާޖެހިގެން ނިމެން. ދެންމެ ސަލީމް އިޝާރާތް ކުރެއްވި ފަދައިން. ބަދުރު، އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ވަރަށް މުހިއްމު ދުވަސްވަރެއްގަ ދައުލަތުގެ މީޑިއާ ނުވަތަ ޤައުމީ މީޑިއާގެ ވަރަށް މުހިއްމު މަގާމެއް އަދާކުރެއްވި ބޭފުޅެއް މަޑުލު މުހައްމަދު ވަހީދަކީ. އިނގޭތޯ އެ ދުވަސްވަރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވަރަށް މުހިއްމު ބައެއް ފިޔަވަޅުތައް އެޅުއްވި މި މުއައްސަސާ ހަރުދަނާ ކުރެއްވުމަށް، ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ ބްރޯޑްކާސްޓިންގެ މި ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް އެޅުއްވި. ދެން އެ ފިޔަވަޅުތައް މަތީގަ ފަހުން ބައެއްކަހަލަ ބަދަލުތަކާއި ކަންކަން ކުރެއްވި. ކޮބާތޯ އޭރު މި އަޑުގަ އަދި މި އެމްއެންބީސީގަ މި މަޑުލު މުހައްމަދު ވަހީދުގެ މަސައްކަތުގެ ތެރެއިން ބަދުރަށް ކުރެވިފައިވާ ތަޖުރިބާއަކީ އަދި އެ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެންނާއެކީ ދިވެހިރާއްޖޭގެ އަޑުގަ މަސައްކަތް ކުރެއްވިއިރު، ދިވެހިރާއްޖޭގެ އަޑޭ އަޅުގަނޑު މި ކިޔަނީ ދިވެހި ރޭޑިއޯ އިނގޭތޯ. އެއީ ރޭޑިއޯ މޯލްޑިވްސް ފަރާތުގަ އަޅުގަނޑު މިހިރީ. އެހެންވީމާ، މި އެ ދުވަސްވަރު ފެށިގެން އަޅުގަނޑުމެންނާއެކީ ވަހީދު މަސައްކަތް ކުރެއްވީކީ ވެރިއެއްގެ ހައިސިއްޔަތަކުން ނޫން އިނގޭތޯ. އެކުވެރިއެއްގެ ހައިސިއްޔަތު މަސައްކަތް ކުރެއްވި. އެހެންވެ ވާގޮތަކީ، ވަހީދު އަޅުގަނޑުމެންގެ ޚިޔާލުވެސް ހޯއްދަވައިގެން މަސައްކަތް ކުރައްވާނެ. މި ދެންމެ މި ސަލީމް ފާހަގަ ކުރައްވައިފި މި ވަހީދުގެ ލިޔުއްވުންތައް، ޚަބަރު ލިޔުއްވުންތައް ވަރަށް ފަސޭހަކޮށް މީހުންނަށް ސާފުވާނެ ގޮތަށް އޮންނަ ވާހަކަ. ވަހީދު އަބަދުވެސް ދިރާސާ ކުރައްވާނެ އިނގޭތޯ. މީސްމީހުން އަތުގަ އެއްޗެހި ހޯއްދަވައިގެން ވަހީދު ކިޔުއްވާނެ، މި ޚަބަރުތަކާ އެއްޗެހި ހުންނަ ގޮތާ، އަދި އިނގިރޭސި ބަހުން ހުންނަ ޚަބަރުތަކާ އެއްޗެހި ދިވެހި ބަހަށް ތަރުޖަމާ ކުރުމުގަ ގެންނާނެ ގޮތްތަކާ އެއްޗެހިތަކެއް. ދެން އެހެންވީމަ ވަހީދާ އެކީގަ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރީކީ އެއީ ވެރިއެކޭ އަބުއިވެގެން އުޅުއްވާ ބޭފުޅަކާ އެކީ މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް ނޫން. އެއަށްވުރެ މާ ގާތް އެކުވެރިއެކޭ މަސައްކަތް ކުރާ ގޮތެއް. އެހެންވީމަ އެ ހުރިހާ ބަދަލުތަކެއް ވެސް ދިވެހިރާއްޖޭގެ އަޑަށް ގެނެސް ގެންނަވާފަ ހުރީ އަޅުގަނޑުމެންނާ އެކީގަ އުޅުއްވައިގެން. މާބޮޑު ބަދަލެއް އާ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް އިހްސާސް ވެސް ނުކުރެވޭ. އިނގޭތޯ؟ ނުކުރެވޭ ކަހަލަ ގޮތަކަށް އެކަން ގެންދެވެނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަހީދަކީ ވެރިއެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވަން ވެސް ހަމަ ލާމަސީލު ބޭފުޅެކޭ. އިނގޭތޯ؟ އެކުވެރިއެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވަން ދެން އެއަށްވުރެ އަދި މާ ގާތް، މާ ގާބިލް ބޭފުޅެކޭ. އެހެންވީމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ވަހީދު އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ ގާތްކަން ދޫކޮށް ނުލައްވާ. އަޅުގަނޑުމެން ބާއްވާ ޖަލްސާތަކަށް ވެސް، އަޅުގަނޑުމެން ބާއްވާ މީޓިންގްތަކަށް ވެސް ހަމަ ކިރިޔާ ވަޑައިގެންނެވުނަސް އެންމެ ފަހުން ބަލިވީ ވެސް އަޅުގަނޑުމެންގެ މީޓިންގެއް ނިންމާލައްވާފަ ވަޑައިގެން ތަނަށް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ޚަބަރު ދެއްވުން ވެސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ވަހީދު ނެތިގެން ދިޔުން އެއީ އަޅުގަނޑުމެންނަށް ޖުމްލަކޮށް ހަމަ ދިވެހި ރާއްޖެއަށް، ދިވެހި ލިޔުންތެރިންނަށް، ދިވެހި ފޮތްލިޔުންތެރިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑު، ވީ ވަރަށް ބޮޑު ގެއްލުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ވަޒީރު، އަޅުގަނޑުމެންނަށް މި ވަޒީރު ބޮޑަށް ފާހަގަކުރެވޭ ތަރުޖަމާ ކުރުމުގެ ފަންނުގެ މޮޅު ވާހަކަ. އިނގޭތޯ؟ ދެން މިހާރު މި ޒަމާނަކީ މި އެކި ކަހަލަ ޓްރާންސްލޭޓަރތައް، ގޫގުލް ޓްރާންސްލޭޓަރ އަދި މި ބިންގު މިކަހަލަ ބައިވަރު ނިޒާމުތައް އެބައޮތް، އޭއައިގެ ޒަމާން މި. އެހެންނަމަވެސް މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޒަމާނީ ވަސީލަތްތަކުގެ އަލީގަ މި މަސައްކަތް ކުރައްވާއިރުވެސް މީގަ އެއްބަހުން އަނެއްބަހަށް ކޮށްފަ ހުންނަ ތަރުޖަމާތަކުގަ މި ކޮރު ގޮތްތައް ހުންނަ ވާހަކަ މި ދެކެވެނީ. އިނގޭތޯ؟ މި ލިޔުންތެރިކަމުގެ ތެރޭގަ އުޅޭ މީހުން. އެހެންނަމަވެސް މި އެކަހަލަ ވަސީލަތްތައް ބޭނުން ނުކޮށް، ގުދުރަތީ ގޮތުން ލިބިފަވާ ފަންނާ ދަސްކުރައްވާފަ ހުރި އިލްމާ މި ހުރިހާ ކަމެއް ބޭނުން ކުރައްވައިގެން އެ މަސައްކަތް ކުރެއްވިއިރުގަ އެހާ މި ފުރިހަމަކޮށް އެކަންކަން ހުރުން އެއީ ވަރަށް އާދަޔާ ޚިލާފު މަސައްކަތަކަށް ހަމަ ގައިމުވެސް ވާނެ. އޭރުވެސް ތަރުޖަމާ ކުރައްވާ ބޭބޭފުޅުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ފާހަގަކުރައްވާ، ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާ ނަމެއް މަޑުލު މުހައްމަދު ވަހީދު ނަމަކީ. އަޅުގަނޑު ހިތަށް އަރަނީ އެ މި ހުނަރުވެރިކަމާ އެ ފުރިހަމަކަން އެ ލިބެނީ ކިހިނެއްބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އިނގޭތޯ؟ ދެން އެކުގަ މަސައްކަތް ކުރެއްވި އަދި މަސައްކަތްޕުޅު ގާތުން ފެނިވަޑައިގެންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން މީގަ ބައެއް ސިއްރުތައް ކޮންމެސް ވަރަކަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް ހީވަނީ. ކޮބާތޯ ހަގީގަތުގަ އޭގެ ސިއްރުތަކަކީ؟ ތި ސުވާލަށް ހަގީގަތުގަ އަނެއް ދެބޭފުޅުންނަށް ހަމަ ރަނގަޅަށް ވާހަކަ ދެއްކެވޭނެ ދެއްތޯ؟ އަޅުގަނޑު އެނގިފަ އޮތް އެނގުމެއްގެ މައްޗަށް އެއްޗެއް ދަންނަވާ ނަމަ، ތަރުޖަމާއެއް މޮޅަށް މި ކުރެވެނީ މި ވަރަށް އަސާސީ ދެކަމެއް ހާސިލްވީމަ. އިނގޭތޯ؟ އެއްކަމަކީ ތަރުޖަމާ ކުރާ ބަސް ވަރަށް ރަނގަޅަށް އެނގުން. އަނެއްކަމަކީ ތަރުޖަމާ ކުރެވޭ ބަސް ވަރަށް ރަނގަޅަށް އެނގުން. އެ ދެބަހަށް ވަރަށް ރަނގަޅަށް ފާގަތިވާން ޖެހޭނެ. ދެން އޮންނަ ސުވާލަކީ މި ދެބަހަށް ފާގަތި ވެވެނީ ކީއްވެގެންތޯ؟ މި ދެބަހަށް ފާގަތި ވުމާ އެކީގަ އެ ތަރުޖަމާ ކުރެވޭ އެއްޗެއްގެ ދާއިރާއަށް އަދި އަހުލުވެރިވާން ޖެހޭ. އެއީ ދެންމެގަ ބަދުރުވެސް އެ ފާހަގަކުރެއްވިހެން ފޮތް ވިދާޅުވުން، ދިރާސާ ކުރެއްވުން، އަދި ކަންކަމާމެދު ވިސްނެވުން. މި ހަގީގަތުގަ މަރްޙޫމް ވަޙީދަކީ ވަރަށް ވިސްނުންތެރި ބޭފުޅެއް، ވަރަށް ބޮޑަށް ވިސްނަވާނެ، ފިކުރުވެރި ބޭފުޅެއް. އެކަން އެނގޭނެ މި ވާހަކަތަކަށް ބަލާލީމަސް. މިސާލަކަށް، ފެށުމުގަ ޖަދުއާނު އިޝާރާތް ކުރެއްވި ރިހި ސިލިންޑަރ، އެ ވާހަކައަށް ހަމައެކަނި ބަލާލިޔަސް އެ ދެން ހަމަ ރަނގަޅު ރާއްޖޭގެ މީހުން ދަންނަ ހިނގާފަ އޮތް ހާދިސާއެއް އެއޮތީ. އެކަމަކު ވާހަކަ ކިޔަމުން ދާއިރު، ރާއްޖޭގެ ރަށެއްގެ އެ ޒަމާނުގެ، ރާއްޖޭގެ ރަށެއްގަ އެ ޒަމާނުގެ ހިނގާ އެނޫން އެތައް ކަމެއް އޭގެ ތެރެއިން ތިލަކޮށްދެއްވާ ނެރެދެއްވާ އެބަ ދެއްތޯ. އެހެންވެ، އެ މުޅި މި ދިވެހި ވެށި ލިޔުންތެރިޔާގެ ސިކުނޑިފުޅުގަ ވިސްނުންފުޅުގަ އެބަ އޮވޭ. އެ ފުންކަން އެބަ ހުރޭ. އެއީ ވަހީދުގެ ފާހަގަކުރެވޭ ވަރަށް ޚާއްޞަ ސިފައެއް ހަގީގަތުގަ. އެހެން އެ ފުންކަމުގެ ތެރެއިން ބަސްތެރިކަން އައިމަ ދެން މިދަންނަވާހެން ދެބަހަށް ފަރިތަ ވުން ދެން އައިމަ. މި ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑު ހިތުން ކުރެވޭ ތަރުޖަމާއެއް އެހާ ރީތިކޮށް، އެހާ އޮމާންކޮށް، އެހާ ފަރުހީކޮށް އެ އޮންނަނީ. އަދަބީ މަސައްކަތުގެ ތެރޭގަ، މަސައްކަތުގެ އަޚްލާގަކީ މި އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ ސަލީމް ފާހަގަކުރި ވަރަށް ގިނަ ކަންތައްތަކަކަށް އަޅުގަނޑަށް ހަމަ ދޭހަވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަ މީހުންގެ ނުހުންނަ ވަރަށް ގިނަ މި އަދަބީ މަސައްކަތުގެ އަޚްލާގު މި މަރްޙޫމް މަޑުން މުޙައްމަދު ވަޙީދުގެ ކިބާގަ ހުރި ކަމަށް. ކޮބާތޯ އެ އަޚްލާގުގެ ފަރަގަކީ އަޅުގަނޑުމެން މިހާރު މި ޒަމާނުގަ މިއުޅޭ އާންމު މި ލިޔުންތެރި މަސައްކަތްތެރިންނާ މަޑުލާ ހުރި ތަފާތެއް؟ މި ފަންނީ މަސައްކަތްތެރިންގެ ކިބާގަ ހުންނަ ކެތްތެރިކަމާ، މަޑުމައިތިރިކަމާ، އަދި އެހެން ކަންތައްތަކާ އެހާ ބޮޑަށް ނުބެހުމާ، އެ މަސައްކަތެއްގެ ތެރޭގަ، އެ ދާއިރާގެ ތެރޭގަ ވިދާޅުވަން ބޭނުންފުޅުވާ އެއްޗަކަށް ވިދާޅުވާ ހަވާސާއިން ބޭރުގަ ނޫޅުއްވުން ވަޙީދުގެ މުޅި ހަޔާތުން ފެންނާނެ. އެކަމަކު ވަޙީދު ހަވާސާއިން ބޭރުގަ އުޅުއްވާނީ، ވަޙީދު ލިޔުއްވާފަ ހުރި ވާހަކަތަކުގަ، އެ ގެންނަވާ ހާދިސާތަކުގަ ބަހުސް ހިންގަވާ ގަޑީގަ. މިސާލަކަށް ވަޙީދުގެ އެންމެ ދިގު، ހަމައެކަނި މި ފަހުން ނެރުއްވި ދިގު ވާހަކައިގަ ފެންނާނެ ފަސް މަންޒަރެއް. ރަށަކަށް އަރުވާލި މީހެއްގެ މާޔޫސްކަން، އޭނަ ހުރި ގޭތެރޭގަ، އޭނަ އެ ގޭތެރޭގަ ހުރި ނިކަމެތިކަމާ، އޭނަގެ ހަޔާތަށް މިއާ ބަދަލު ދައްކަމުން ހިނގަމުން ގޮސް އާވާރަވެގެން ގޮސް ރަށުގެ އަތިރިމައްޗަށް ނިކުންނައިރު ދެން ވަޙީދު އެތަން އެ ސިފަކުރައްވަނީ، ދެން މިހާރު އޭނައަށް ހުއްޓި ހުރެވެނީ ސްޓޭޖެއްގެ ދުރުން ކަނިކަނި ލާ މަންޒަރުތަކުގެ ތެރޭގަ އެއްވެސް އަސްކަނީގަ ހުރި އެއްވެސް ރަށެއްގެ ކަމެއް ފެންނާކަށެއް ނެތޭ. ދެން ކަނޑުގެ އެ ސިފަކުރާ ވިދު ނޫކުލައިގެ ކަނޑާ މި މަންޒަރުތަކުގެ ތެރެއިން ވަޙީދު މި ސިފަކުރެއްވުން ވަރަށް ރީތިކޮށް ފެނިގެންދާނެ. ދެން އޭނަގެ ހަޔާތުގަ އޭނަގެ ހިތުން އެ އުފުލާ ޝަކުވާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ލިޔުންތެރިޔާގެ ހިތުގެ އުދާސް. އެހެންވީމަ، މި އާންމުގޮތެއްގަ މީހުންގެ ތެރޭގަ އެހާ ބަސްފުޅު ވިދާޅު ނުވިޔަސް، ވަޙީދުގެ ލިޔުންތަކުގަ ވަރަށް ގިނަ އިހުސާސްތަކުގެ ބަހުސް ހިންގަވާފަ ހުރޭ. އަޅުގަނޑު ވަޙީދުގެ ހުރިހާ ފޮތްތަކެއް ކިޔިން. އަދި އަޅުގަނޑުގެ އެންމެ ފަހު ދެ ފޮތުން ކުރީ ފޮތް ދިޔޯ މުޅި ފޮތް އިސްލާހު ކޮށްދެއްވީ ވަޙީދުގެ އަމިއްލަ ގަލަމުން. އޭގެ ކޮޕީ އަޅުގަނޑު އަތުގަ މިހާރުވެސް އެބައޮތް. ވަޙީދުގެ އަމިއްލަ ގަލަންކޮޅުން އެއޮތް ދިގު ފޮތް. އެހެންވީމަ އެއިން އަޅުގަނޑު ފަހުން ދިރާސާކޮށް ބަލަމުން ދިޔައިރު އެނގުނީ، މިސާލަކަށް އަޅުގަނޑު މި ޒަމާނުގެ މީހުން މި ސުކުން ކުރާ އިރު ތާސުކުން ނުކުރާ ތަންތާނގަ ވަޙީދުމެން ޒަމާނުގަ ތާސުކުން ކުރޭ. އެއޮތް އަންނަ ދޯނި. އަޅުގަނޑު މިހާރުގެ ކުދިން ލިޔަނީ އެއޮތް އަންނަ ދޯނި. އެކޮށް ވަޙީދުމެން ގެންދަވާނީ ތާސުކުން. އެގޮތަށް ސުކުން ކުރެވުމުގަ ވަޙީދުމެން ގެންގުޅުއްވާ ހަމަތަކާ އެއްޗިސް މިދަންނަވާ ފޮތުގަ ވަޙީދު އަމިއްލަ ގަލަންކޮޅުން އެ ގެންނަވާފަ ހުރި އިސްލާހުތަކުން ފެނި. ބައެއް ފަހަރު އަޅުގަނޑު ސުވާލު ކުރަން ކިހިނެއްތޯ ވަޙީދުބޭ މި ސުކުންތައް ގެންގުޅުއްވާ ހަމައަކީ. އެ ވިދާޅުވަނީ ހަމަ އެ ޒަމާނުއްސުރެ ބައްލަވަމުން ގެންދެވީ ޙުސައިން ޞަލާޙުއްދީނުމެން ބޭފުޅުން ގެންގުޅުއްވި ސުކުން ކުރުމުގެ ހަމަތައް. އެހެންވީމަ އަސްލު ބަހަށް ވަރަށް މޮޅު ބޭފުޅެއް. ދެންމެ މިނިސްޓަރ އާދަމް ނަޞީރު ވިދާޅުވި ގޮތަށް ދިވެހި ބަހަށް ވަރަށް މޮޅު، އަދި ދިވެހި ބަހުން އިބާރާތް ކުރަން، އަދި މުނާސަބު ބަސްކޮށާރަޔަށް އާދަޔާ ޚިލާފު މޮޅު ބޭފުޅެއް. ބަދުރު ކިހިނެއްތޯ މި ބަދުރުގެ ވާހަކަފުޅުގަ ވަރަށް ގާތް އެކުވެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި، އެކުގަ މަސައްކަތް ކުރެއްވިއިރުވެސް ވެރިޔަކަށްވުރެ ބޮޑަށް އެކުވެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި ވާހަކަ ފާހަގަކުރަން އަޅުގަނޑު ހިތަށް އަރަނީ. ކޮބާތޯ މި ޝަޚްޞިއްޔަތަށް ބަލާއިރުގަ މި މިޒާޖުފުޅުގަ ހުންނަ ބައެއް ކަންކަން ހަމަގައިމުވެސް އެކުގަ މަސައްކަތް ކުރައްވާއިރު އަދި އަމުދުން މި ބައެއް ކަންކަން ލީޑް ކުރައްވަން ހެން އުޅުއްވާއިރުގަ ހިތްހަމަނުޖެހޭ ބައެއް ކަންކަން ވެސް ކުރިމަތިވާނެ. އަދި މި ބާރަށް ބައެއް ކަހަލަ އެއްޗެހި ބައެއް ކަންކަން މި ކުރައްވަން ވިދާޅުވާން ޖެހޭ ހާލަތު ވެސް އަންނާނެ. އެހެންނަމަވެސް، ތި ވިދާޅުވި ވާހަކައިން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އެހެން މަންޒަރެއް އަޅުގަނޑަށް ސިފަކުރެވުނީ. ކޮބާތޯ މިދެންނެވި ކަހަލަ ހާލަތްތަކުގަ ކޮން ގޮތަކަށްތޯ މަޑުލު މުޙައްމަދު ވަޙީދުގެ މި ޝަޚްޞިއްޔަތު ފެނިވަޑައިގަންނަވަނީ؟ މިހާރު އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން، ރޭޑިއޯ ހަވީރު ޕްރޮގްރާމްތައް އަޅުގަނޑު ފަށައިގަތީ ވަރަށް ކުރިން. އިނގޭތޯ އަޅުގަނޑު ފުރަތަމަ ރޭޑިއޯ ދަސްކުރަންވެގެން ބޭރުން މީހަކު އައިސްގެން ފަށައިގެން ޕްރޮގްރާމްތަކެއް. އެ ޕްރޮގްރާމްތައް ފަށައިގެން ގޮސް ވަޙީދު އަޅުގަނޑުމެންނާ އެކު އުޅުއްވި. ދެން ވަޙީދާ އަޅުގަނޑުމެން ހަވާލުކުރީ، އަޅުގަނޑު އޭރުވެސް ޕްރޮގްރާމް ޕްރޮޑިއުސަރެއް ގޮތުން އުޅެނީ ޕްރޮގްރާމް ޑިރެކްޓަރެއް ގޮތުން. ދެން އެހެންވީމަ އަޅުގަނޑު ޕްރޮގްރާމްތައް ބަހާލިއިރު ވަހީދު ވިދާޅުވި ތިމަންނަ ނަގާނީ ރާއްޖޭގެ އެތަން މިތަން. އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން. އެއީ އެ ޕްރޮގްރާމް ނަންގަވައިގެން ރާއްޖޭގެ ޚަބަރުތައް އެކި އެކި މީސްމީހުންނަށް ރޭޑިއޯ ފޯރާ ހިސާބަކަށް ޚަބަރުތައް ފޯރުކޮށްދެއްވުމަށް ވަހީދު ގެންނެވި. ދެން ވަހީދުގެ މަސައްކަތުގަ އަޅުގަނޑު ދަންނަވާނެ ވަހީދުގެ ކުރިއެރުމަކީ މަސައްކަތަށް ހުރި ޝައުގުވެރިކަމެއް އިނގޭތޯ. ވަރަށް ޝައުގުވެރިކަމާއެކީ ހުރިހާ ކަމެއް ކުރައްވާނެ. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް ވަހީދަށް އެނގިވަޑައި ނުގަންނަވާ އެއްޗެއް އަޅުގަނޑުމެން ކައިރި އައްސަވާކަށް ވަހީދު ޖެހިލުންވެވަޑައެއް ނުގަންނަވާ، ލަދެއް ނުގަންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ކައިރީގަ އައްސަވައިގެން ނޫނީ އަދި އެހެން މީހަކު ކައިރީ އައްސަވައިގެން އޭގެ ރަނގަޅު ގޮތް ހޯއްދަވާނެ. ދެންމެ އަޅުގަނޑު ތެރެއިން ކޮންމެސް ބޭފުޅަކު ފާހަގަކުރައްވައިފި ޚަބަރު ލިޔުމުގަ ދެފުށް ފެންނަ ގޮތަށް. ވަހީދު އަބަދުވެސް ދައްކަވާ ވާހަކައެއް މީހުންނަށް ދޮގު ނަހަދާށޭ. އިނގޭތޯ؟ އެ އުސޫލުގަ ހިއްޕަވައިގެން ޚަބަރުވެސް ލިޔުއްވާނެ. ދޮގު ޚަބަރެއް ވަހީދު ނުލިޔުއްވާނެ. ވަހީދަށް ޝައްކުވާ ޚަބަރެއްވިޔާ ވަހީދު އެއަކަށް ގާތެއް ނުވާނެ އިނގޭތޯ. ވަހީދަށް ހުރިހާ އެއްޗެއް ސާފުކޮށް އެނގޭ ޚަބަރެއް އެހެން މީހުންނަށް އޭނަ ކިޔާދެއްވާނެ. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑުމެންގެ ދާއިރާގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަވެސް އޮވޭ. ވަހީދާ ދޭތެރޭގަ އެ ޔަގީންކަން. ދެން އެކުވެރިއެއް ގޮތުން މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެންނަށް ވެސް ގޮތް ކިޔާދެއްވާނެ، އަޅުގަނޑު ވެސް ވަހީދަށް ވެސް ގޮތް ކިޔާދޭނެ އިނގޭތޯ. އެހެން އެ ދަންނަވަނީ އެކުވެރިކަން އޮތް ގޮތަކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑެކޭ ހަމަ އެއްކަހަލަ ގޮތަކަށް ވަހީދު އުޅުއްވަނީ. ކޮންމެހެން ވަހީދަކީ މާ ބަހަށް މޮޅު މީހަކަށް ވެގެން އަޅުގަނޑުމެންނަށް ބަސް ކިޔަވާ ދެއްވާކަށް ނޫޅުއްވާނެ. އެކަމަކު އަޅުގަނޑު ކައިރިވެސް ވިދާޅުވާނެ ބަހަށް ސަމާލުކަން ދޭށޭ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އަބަދުވެސް ވަހީދު ދިވެހި ބަސް ކުރިއަށް ގެންދަވަން ނޫނީ ދިވެހި ބަސް ހަލާކުވެ ދިޔަ ނުދިނުމަށް ވަރަށް މަސައްކަތް ކުރައްވާ، ވަރަށް ވިސްނުންތެރި ކުރައްވާ. ދެން އަޅުގަނޑު ލިޔުނީ ފޮތެއް. އެ ފޮތް ލިޔެފަ ފުރަތަމަވެސް ވަހީދަށް އަޅުގަނޑު ދެއްކީ. މި ކުޑަކޮށް އިސްލާހު ކޮށްދެއްވާށޭ، މީގަ ހުންނާނެ އަޅުގަނޑުގެ ލިޔުމުގަ ހުރި ކަންތައްތައް ވަހީދަށް އިސްލާހު ކޮށްދެވޭނެ ކަންތައްތައް. ދެން ގެންގޮސް އޭރު ދިވެހި ބަހުގެ އެކަޑަމީގަ އުޅުއްވަނީ ވަހީދު. ދެން އެތަނަށް ގޮސް އަޅުގަނޑު އެ ފޮތް ދިނީމަ ވަހީދު ބައްލަވާފަ ދެން ވަހީދަށް ފެނިވަޑައިގަންނަވާ އިސްލާހުތަކެއް އެ ގެންނެވީމަ އަޅުގަނޑު އިސްލާހު ކުރީ. އެކަހަލަ ގޮތުން ވެސް ވަހީދު އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވާ އޭރުވެސް އިނގޭތޯ. ވަހީދު ނުބައްލަވާ ކޮންމެހެން އަޅުގަނޑު މީ ވަހީދާ އެއްވަރު މީހެކޭ ނޫނީ ވަހީދަށް ވުރެ މަތީ މީހެކޭ ނޫނީ ވަހީދަށް ވުރެ ދަށް މީހެކޭ. ހަމަ އެކުވެރިއެއް ގޮތުން މަސައްކަތް ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑަށް އަދިވެސް ދެންނެވެނީ ވަހީދު ދިވެހި ބަހަށްވެސް ހުރި ޝައުގުވެރި ކަމެކޭ، ވަހީދުގެ މަސައްކަތަށް ހުރި ޝައުގުވެރި ކަމެކޭ، ވަހީދު ވަހީދަކަށް ވީ އިނގޭތޯ. އަޅުގަނޑުމެން އެންމެންގެ ތެރޭގަ މަޝްހޫރު ހޯރަފުށީ ވަހީދު. އެއީ ހަމަ އެންމެންވެސް ދަންނާނެ ހޯރަފުށީ ވަހީދު އިނގޭތޯ. އެ ހިސާބަށް ވަހީދު ވަޑައިގަންނަވަނީ މި ދެ ޝަރުތު ވަހީދު ފުރިހަމަވެފަ ހުރީމަ. އާދެ، އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ގެނެސްދެނީ މަޑުލު މުހައްމަދު ވަހީދާ އެކީގަ މަސައްކަތް ކުރެއްވި ބައެއް ބޭފުޅުން މި މަޑުލު މުހައްމަދު ވަހީދާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް. މަޑުލު ވަހީދަކީ ގައުމީ މަރުކަޒު އޭރުއްސުރެ އަޅުގަނޑާއެކު މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ދެން މަޑުލު ވަހީދު ފާހަގަކުރެވެނީ ވަރަށް އޯގާތެރި، ހިތްހެޔޮ، ހިތްތިރި ބޭފުޅެއް ގޮތުގަ. ދެން އަޅުގަނޑުމެންނާ ކިތަންމެ އަވަސް އަވަހަށް ދިމާވިޔަސް އަޅުގަނޑުމެންގެ ހާލު ބައްލަވާނެ. އަޅުގަނޑުމެންގެ އާއިލާގެ، އަޅުގަނޑުމެންގެ ކުދިންގެ ވެސް ހާލު ބައްލަވާނެ. ހަމަ ވަރަށް ހިތްހެޔޮ ބޭފުޅެއް އަސްލު. އަޅުގަނޑަށް އެހާ ފަސޭހައެއް ނޫން ވަހީދުގެ ވާހަކަ މިގޮތަށް ދައްކާކަށް ވެސް. ހަމަ އަޅުގަނޑު ވަރަށް ހަނދާންވާނެ ވަރަށް ލޯބިވާ ބޭފުޅެއް ވަހީދަކީ. އާދެ، މަޑުލު ވަހީދުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ އަޅުގަނޑުމެން ހަޔާތުގެ ކޮންމެ ދުވަހަކުވެސް. 1980 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑު ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރެއްވި އަޅުގަނޑުގެ ބަފައެއްކަހަލަ ލޯބިވާ ބޭފުޅެއް މަޑުލު ވަހީދަކީ. އަޅުގަނޑުގެ ހަޔާތުގަ މިހާ ހިސާބަށް އާދެވުމުގަ ހަގީގަތުގަ މަޑުލު ވަހީދުގެ ދައުރު ވަރަށް ބޮޑު. އެހެންވީމަ، މަޑުލު ވަހީދުގެ ހަނދާންތަކެއް އަޅުގަނޑުމެންގެ ހަޔާތުގެ ބާކީ އޮތް ދުވަސްތަކުގަ ފިލައިގެން ނުދާނެ. އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އާދެވުމުގެ ސިއްރަކީ ހަގީގަތުގަ އެބޭފުޅުންގެ ތަޖުރިބާ. އަޅުގަނޑުމެންނަށް މި ގެއްލުނީ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި މައުލޫމާތުގެ ޚަޒާނާއެއް. ވަރަށް ހިތާމަވެރި ދުވަހެއް މިއަދަކީ އަޅުގަނޑުމެން. ވަހީދުގެ ވަކިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތާމައެއް އިނގޭތޯ. ދިވެހިބަހާއި ތާރީޚާ ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން ފެށިގެން މިއަދާ ހަމަޔަށް ވަހީދުއާއެކީ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިފަވަނީ. ވަރަށް ގާތް ބޭފުޅެއް ގޮތުގަ ވަހީދު ފާހަގަކޮށްލެވޭ. އަޅުމެން އޮފީހުގަ ނުފެނި އެއްދުވަސް ދިޔަސް އަނެއްދުވަހު އަހާނެ ކިހިނެއްތޯ ވީ. ގޭގެ އެންމެންގެ ހާލު އަހާނެ. ދެން އަޅުގަނޑު ހަމަ ކިރިޔާވެސް ގޮތަކަށް ހުރިޔާވެސް އަހާލާނެ. ކޮންކަމަކާ ހިތްހަމަ ނުޖެހިފަ ތިހުރީ ދެރަވެފަ ހެއްޔޭ. އަޅުގަނޑު އެކަހަލަ ގޮތަކަށް ދެރަވެފަ ނެތަސް ވަހީދު ހަމަ އައްސަވާނެ ގޮތަށް ވަރަށް. ދެން ހަމަ ހަނދާން ވަނީ މި އެކަޑަމީއަށް ހަމަ އަންނަ ކޮންމެ ދުވަހަކީ އަޅުމެންނަށް ވަހީދުގެ ހަނދާންތައް އާވަނީ. އަދި އަޅުމެންނަށް ހަމަ އެކަ ބޭބެއެއް ގޮތަށް ބައްޕައެއް ގޮތަށް ވަރަށް ނަސޭހަތް ދެއްވި ބޭފުޅެއް ވަހީދަކީ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް މި ލިބުނު ހިތާމަޔަކީ، ވަހީދު ވަކިވެގެން ދިޔަ ހިތާމަ. މިއީ އަޅުގަނޑުމެންނަށް ދާއިމަށް ލިބިގެން ދިޔަ ހިތާމައެއް. އެކަޑަމީގެ ހަޔާތަށް ލިބިގެން ދިޔަ ހިތާމައެއް. ދިވެހި ބަހަށާ ގައުމިއްޔަތަށް ލިބިގެން ދިޔަ ހިތާމައެއް. ވަހީދު ވަކިވެގެން ދިޔަ ކަމަކު، ވަހީދުގެ ޚިދުމަތެއް، ވަހީދު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ހަނދާނަކުން، އަޅުގަނޑުމެންގެ ޚިދުމަތަކުން ފިލައިގެން ނުދާނެ އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑު ހަމަ އެންމެ ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް، ވަހީދާ އެކު ކޮންމެ މަސައްކަތެއް ކުރަން ޖެހުނަސް، ވަހީދު އެ މަސައްކަތެއްގެ ފެންވަރު ހިފަހައްޓަން ކުރެއްވި މަސައްކަތް. އެއީ ކޮންމެ ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން ލިޔާ އެއްޗެހި ކަމަކު ނުދާނެ. ކޮންމެ ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެއްކޭ ވާހަކައެއް ވަހީދު ބަލައެއް ނުގަންނާނެ، ރަނގަޅުކޮށްދެއްވާނެ. ހަމަ ތަކުރާރުކޮށްވެސް ރަނގަޅުކޮށްދެއްވާނެ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދަސްވި ވަރަށް ގިނަ ކަންކަން އެއީ އަޅުގަނޑުމެން ހަމަ ވަހީދު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ކަންތައްތަކުގެ ގޮތުގަ ހަނދާން ކުރާނެ ކަންކަން. ދެން ހަމަ އަޅުގަނޑުމެން އޮފީހުގަވެސް އަދި ވަހީދު ދަންނަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ގަބޫލު ކުރައްވާނެ. ވަހީދަކީ ހަމަ އާއިލާގެ އެންމެންގެ ހާލު ބައްލަވާނެ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މީހުންނާ ބައްދަލުވީމާ އަހާލެވޭނީ ހާލު ކިހިނެއްތޯ އެ ނިމުނީ. ވަހީދު އެހިސާބުން ނިންމައެއް ނުލައްވާނެ. ދަރިފުޅު ކިހިނެއް، ފިރިމީހާ ކިހިނެއް، މަންމަމެން ކިހިނެއް، ގޭގެ ކަންތައް ކިހިނެއް، މި ހުރިހާ ސުވާލެއް ކުރައްވާނެ. އެހެންވީމަ އަނެއްކާ އަޅުގަނޑުމެން އޮފީހުގެ ކޮންމެ މުވައްޒަފަކު ހެނދުނު ގަޑީގަ އޮފީސް ހުޅުވަން އަޔަސް، ވަހީދަށްވުރެ ކުރިން އެއްވެސް މުވައްޒަފަކު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އޮފީހަށް އަންނާނެހެނެއް. އެއީ ވަހީދު އެންމެ ފުރަތަމަ ވަޑައިގަންނަވާނީ ވަހީދު. އޮފީސް ހުޅުވާ ކުއްޖާއަށްވެސް އާދެވޭނީ ވަހީދަށްވުރެ ފަހުން. އެއީ ވަހީދު އެންމެ ފަހުން އޮފީހަށް ވަޑައިގެންނެވި ދުވަހާ ހަމަޔަށްވެސް އެގޮތަށް އެކަން އޮތީ. މަޑުލު ވަހީދަކީ ދާއިރާގެ މުޝީރެއް ކަމުގަ ވިޔަސް ވެސް ދިވެހިބަހުގެ އެކަޑަމީއަށް ހުރިހާ ވަގުތެއްގަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންގެ މުޝީރެއްގެ ގޮތުގަ، އަޅުގަނޑުމެންގެ މުރުޝިދެއްގެ ގޮތުގަ، އަޅުގަނޑުމެންގެ ދަރިންގެ ބައްޕައެއްގެ ގޮތުގަ ހަމަ ހުރިހާ އެންމެންގެ ހާލު ބައްލަވާ، ބަހުގެ އެހީތެރިކަން ދެއްވާ، އަޅުގަނޑުމެންގެ ލިޔުންތަކުން ކުށްފިލުއްވާ ދެއްވާ، ހުރިހާ މާނައެއްގަ ހަމަ މުޝީރެއް. އެހެންވެ އެކަމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ޝުކުރުވެރިވަން. ވަހީދަކީ ވަރަށް ހިތްހެޔޮ ބޭފުޅެއް. އަބަދުވެސް އަޅުގަނޑުގެ ހާލު ބަލާނެ. ކިތަންމެ ދުރުގަ ހުއްޓަސް އަދި ރާއްޖޭން ބޭރުގަ ހުރި ކަމުގަ ވިނަމަވެސް ކޮންމެ ދުވަހަކުވެސް ގުޅާނެ. ދެން އަޅުގަނޑުގެ މައިންބަފައިން ނިޔާވި ފަހުން އަޅުގަނޑަށް ހަމަ ވަރަށް ސަޕޯޓު ދެއްވާނެ. އަބަދުވެސް ހަމަ މި ކަންކަން ކުރަންވީ ގޮތުގެ އިރުޝާދު ދެއްވާ ހަމަ ވަރަށް އޯގާތެރި ހިތްހެޔޮ މީހެއް ވަހީދަކީ. އަޅުގަނޑުގެ މި އަނީ ސަރުކާރުގަ މި ހޭދަކުރި ހުރިހާ ދުވަހަކުވެސް މި ހޭދަކުރެވުނީ ވަހީދުއާ އެކީގަ. 1988ގަ އަޅުގަނޑު ސަރުކާރަށް ވަންއިރުގަ ވެސް ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް ވަހީދާ އެކީގަ މި އުޅެވެނީ. ވަހީދަކީ މި މުވައްޒަފުންނަށް ވަރަށް އޯގާތެރި އަޅާލާ އަދި މުވައްޒަފުންގެ އާއިލީ ކަންކަން ވަރަށް ރަނގަޅަށް ގާތުން ބައްލަވާ ބޭފުޅެއް. މި ހާލު ބައްލަވާނެ. އެހެންވީމަ ވަހީދުގެ ނެތުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މި އަނެއް ނަފްސާނީ މި އަނެއް ދެރަކަމެއް އެއީ. އަޅުގަނޑުމެންނަށް ވަހީދު ކޮންމެ ދުވަހަކުވެސް ވަހީދާ ބައްދަލުވާއިރު އަޅުގަނޑުގެ ދަރިފުޅުގެ ހާލު، އަންހެނުންގެ ހާލު، ބައްޕަގެ ހާލު ބައްލަވާ. އަދި އަޅުގަނޑު ނޫނަސް ވެސް ބައްދަލުވާ ކޮންމެ ބޭފުޅަކާ ވެސް ފުރަތަމައިނުން ކުރައްވާނެ ސުވާލަކީ، އެ އާއިލާގެ ބޭފުޅުންގެ ހާލު ބައްލަވާލެއްވުން. އެހެންވީމަ ވަހީދު އާއެއްކޮށް އުޅެވުނު ދުވަސްތަކުގަ ވަހީދުގެ އޯގާތެރިކަމާ އަޅާލުން އަޅުގަނޑަށް ލިބިފަ ހުރީމަ، ވަހީދު ނެތިގެން ދާ ދިޔުމަކީ އަޅުގަނޑުމެން މި އޮފީހުގަ ވަޒީފާ އަދާކުރާ ހުރިހާ މުވައްޒަފުންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހިތާމަޔަކަށް ވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ ޕަބްލިކް ސަރވިސް މީޑިއާ ގުޅިގެން ކުރިއަށްދާ ފޯރަމް އަހާ. މި ފޯރަމްގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނީ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން، އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، މިނިސްޓަރ އޮފް ދިވެހި ލެންގުއޭޖް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް އާދަމް ނަޞީރު އިބްރާހިމް، މިނިސްޓަރ އޮފް އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ. ވަޒީރުންނާ ތިޔަބޭފުޅުން ކުރައްވަން ބޭނުންފުޅުވާ އެއްވެސް ސުވާލެއް އޮތްނަމަ، ޕީއެސްއެމް އެއާ ނުވަތަ އެސްއެމްއެސް މެދުވެރިކޮށް ސުވާލު ކުރައްވާ. އެސްއެމްއެސް ކުރައްވާނީ AH ހުސްތަންކޮޅެއް ދެއްވާފަ، ސުވާލު ލިޔުއްވާފަ، 200އަކަށް. މި ފޯރަމް އޮންނާނީ 25 އޭޕްރީލް ވާ ހުކުރު ދުވަހުގެ ރޭ 9:00ގަ ޓީވީއެމް ސްޓޫޑިއޯގަ. ރައްޔިތުންގެ ސަރުކާރުގެ ރައްޔިތުން ބޭނުން ކޮންމެ ސުވާލެއް އަހާލުމުގެ ފުރުސަތު ލިބޭނެ. އަހާ. އާދެ، އެންމެހާ ބޭފުޅުންގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރެއްވި، މަރްޙޫމް މަޑުލު މުޙައްމަދު ވަޙީދުގެ މި ޚިދުމަތްތެރިކަމާ މި ޚުލްޤު ހެޔޮކަން އަދި އެކުގަ މަސައްކަތް ކުރެއްވިއިރުގަ، ގެންގުޅުއްވި ހަރުދަނާ ޝަޚްޞިއްޔަތު ފެނުނު މި ދެކެވަޑައިގަންނަވާ ހަރުދަނާ ޝަޚްޞިއްޔަތުގެ ވާހަކަ އެންމެހާ ބޭފުޅުން ފާހަގަކުރެއްވި. އެހެންވީމަ އަޅުމެން މި ދައްކަމުންދާ ވާހަކަޔަކީ ހަގީގަތުގަ، އަޅުމެންގެ ތެރެއިން ގެއްލިގެން އެދިޔައީ ގައުމަށް އަގުހުރި އެތައް ޚިދުމަތެއް ކުރެއްވި ނަމޫނާ ޝަޚްޞިއްޔަތެއް ކަމުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ދަންނަވާލާހިތްވޭ ވަޒީރު، މި އަޅުމެންގެ ތެރެއިން މިދަނީ، މިފަދަ އެތައް ބޭފުޅުންނެއް މި ފަހަކަށް އައިސް ގެއްލެމުން. ދެން އެއީ ދުނިޔެ ދައްކާ ހަގީގަތް. މި ޒަމާން ބަދަލުވާ ވަރަކަށް އަޅުމެންގެ ތެރެއިން، މި އެއްބަޔަކު ނެތިގެން ދާނެ. އެހެންނަމަވެސް، އަޅުމެންގެ ހިތުގަ އުފެދޭ ކަންބޮޑުވުމަކީ، އުދާހަކީ، އަޅުމެން މިދިޔަ މާޒީގަ ޞަފްޙާތަކަށް ބަލާލާއިރުގަ ގައުމަށް އަގުހުރި ޚިދުމަތްތަކެއް އެކި ރޮނގުރޮނގުން ކުރެއްވި މިފަދަ ބޭބޭފުޅުން، ނެތި ދިޔާމަ ނުވަތަ އަޅުމެންނާ ވަކިވެ ދިޔާމަ، އެ ގެއްލޭ ގެއްލުން، އެ އުނިވާ އުނިވުން ފޫބައްދާނެ ކިހިނެއްބާއޭ؟ އަޅުމެންގެ ތެރޭގަ އަލަށް އެފަދަ ޚިދުމަތްތެރިން އެބަ އުފެދޭބާއޭ؟ ދެން މި ކުރެވޭ ބަހުސެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ، އެކަމާމެދު، ކިހިނެއްބާއޭ ދެކެވަޑައިގަންނަވަނީ؟ ވަރަށް ޖަވާބު އުނދަގޫ ސުވާލެއް، ވަރަށް ބޮޑު ސުވާލެއް. އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ މިކަމުގަ އަޅުގަނޑުމެން ތި އިޝާރާތް ކުރެއްވިހެން ފުރަތަމަ ވިސްނާލަން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަމު ވަރަށް ހަރުދަނާ، ވަރަށް ފުން، ވަރަށް ކުޅަދާނަ ޚިދްމަތްތެރީންތަކެއް އަދަބީ ދާއިރާގަ އުފެދިފަ ވެއްޖެކަން، އުފެދުނުކަން، އަދި އެބޭފުޅުންގެ ޚިދުމަތް އަޅުގަނޑުމެންނަށް ލިބުނުކަން. ވިސްނާލަން ރަނގަޅު އަޅުގަނޑު ހިތުން އެބޭފުޅުން އުފެދުނީ ކިހިނެއްތޯ؟ އެބޭފުޅުންގެ ކިބާގަ އެ އަދަބީ ފުންކަން އުފެދުނީ ކިހިނެއްތޯ؟ އެބޭފުޅުންގެ ކިބާގަ އެ ދޫފަސޭހަކަން، އެ ގަލަން ހަލުއިކަން، އެ އިބާރާތް ކުރުމުގެ ރީތިކަން، މިކަންކަން އެބޭފުޅުންނަށް ވާސިލްވީ، އެބޭފުޅުންގެ ކިބައިން މިކަންކަން އެ އައީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ހިތުން މި ސުވާލުގެ ޖަވާބު، މި ސުވާލުތަކުގެ ޖަވާބު އަޅުގަނޑުމެން ހޯދާލީމަ، މިކަންކަމާމެދު ވިސްނާލީމަ، މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ކުރަންވީ ކަންތައް އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެކަންކަން އަޅުގަނޑުމެންނަށް އެގޮތުގަ ކުރެވިއްޖެއްޔާ އަދިވެސް އުފެދޭނެ. އިނގޭތޯ؟ މިއަށްވުރެ މި ވާހަކަ ތިލަކޮށްލާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މި އުނގެނުމުގެ ދާއިރާއަށް، މާނަޔަކީ އަޅުގަނޑުމެންގެ އަދަބީ ވެއްޓަށް އެބަ އަންނަން ޖެހޭ އަދަބީ އިހުސާސުގަ، އަދަބީ ކަންކަމުގެ ތެރޭގަ އުޅެލެވޭނެ މާހައުލެއް. ހަމަ އެއާއެކީގަ ބަހެއްގެ ތޮބީއަތަކީ އަޅުން ވަރަށް ގިނައިން ދަންނަވާ ވާހަކައެއް، މަހަށް ދިރިއޮވެވެނީ ފެނުގައި، ބަހަށް ދިރިއޮވެވޭނީ ސަގާފަތެއްގެ ތެރޭގަ. އެ ސަގާފަތް ދިވެހި ގޮތަށް ދިވެހިންގެ ދިރިއުޅުމުން ކަންކަން ނުހިނގާ ކަމަށް ވަންޏާ ދިވެހި ބަހަކަށް ނޯވެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކަންކަން ދިވެހި ކުރެވެންވޭ. އޭރުން ދިވެހި ބަސް ދިރިގެން އަންނާނެ. އަޅުގަނޑުމެން ދޯނި ބަންއިރު ދޯންޏަށް ކިޔާނެ ނަންތައް އަޅުގަނޑުމެންނަށް ލިބުނު. އެކަމަ އަޅުގަނޑުމެން ބޯޓު ބަންނަން ފެށީމަ ނޫނީ ބޯޓު އެހެން ބަޔަކު ލައްވާ އެ ބަންނަން ފެށީމަ އެ މަސައްކަތް ކުރަން ވެރެ ދެން އެ ބައެއްގެ ނަންތައް އަޅުގަނޑުމެންނަށް ލިބޭ. އެހެން ނޫންތަ؟ އެހެން އެ ކަން ވާގޮތް ވަރަށް ބޮޑަށް އެބަ އެނގޭ. އެހެން އަޅުގަނޑުމެންގެ ކަންކަމާ، ދިވެހިންގެ ކަންކަމާ، ދިވެހިން ހަވާލުވަމުން ދިޔަ ވަރަކަށް ދިވެހިންގެ ތެރެއިން ހުނަރުވެރިން އެކި ދާއިރާތަކުން އުފެދޭނެ. އޭރުން ދިވެހި ބަހަށްވެސް ކުރިއެރުން ލިބޭނެ. އެކަމަކު ދިވެހިންގެ ކަންކަން ދިވެހިން ދޫކޮށްލި ވަރަކަށް ތި ކަންބޮޑުވެ ވަޑައިގަންނަވާ މައްސަލަ އިތުރަށް ފުޅާވެގެން ދާނެ. އަޅުގަނޑަށް ވިސްނޭ ގޮތް. ސައި، މަޑުލު މުޙައްމަދު ވަޙީދު ކިޔަވާ ވިދާޅުވި މި އެކި މި ހާލަތްތައް ނުވަތަ ކިޔަވާ ވިދާޅުވުމަށް ކުރެއްވި ތަޖުރިބާގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ހިއްސާ ކުރެއްވި އެކި ވަގުތުތަކުގަ، އެހާ ފަސޭހަ ދަތުރެއް ނޫން. އިނގޭތޯ ވަރަށް މި އުނދަގޫ އަދި ބައެއްފަހަރު ތަންކޮޅެއް ނުތަނަވަސް ބިރުވެރި ހާލަތްތައް ކުރިމަތިވެފައި އެބަހުރި. އެހެންނަމަވެސް އެ ހާލަތްތަކުން ލިބިވަޑައިގެންނެވި ތަޖުރިބާޔާ ދަސްކުރެއްވި ދަސްކުރެއްވުން އަޅުގަނޑުމެންގެ ގައުމަށްވީ ވަރަށް އަގުހުރި މި ރަންމުތަކަށް މިއަދު ތަރިކައަކަށް ވެގެން މިދަނީ. ކޮބާތޯ މި ޒަމާނުގަ ލިޔުންތެރިން، މަޑުލު މުޙައްމަދު ވަޙީދުގެ ލިޔުންތެރިކަމާ، އަދަބީ މަސައްކަތްތަކާ، މި ޚިދުމަތުން މި ދަސްކުރަންވީ ފިލާވަޅަކީ؟ ފުރަތަމަ ސުވާލަކީ، ވަޙީދަށް ލިބުނު ވަގުތު މި ޒަމާނުގެ ލިޔުންތެރިންނަށް ލިބުނުތޯ؟ ވަޙީދަށް ލިބުނު ދުވަސް މި ޒަމާނުގެ ލިޔުންތެރިންނަށް ލިބުނުތޯ؟ ވަޙީދަށް ލިބުނު ދުވަހުގަ ތިބި މީހުންގެ ކިބާގަ ހުރި ދިވެހިވަންތަކަން ހުރި ބައެއްތޯ މި ޒަމާނުގަ ޒުވާން ކުދިން ބޮޑުވެގެން އަންނައިރުގަ ވަށައިގެންވާ މާހައުލުގަ ތިބި. ކޮލީ އުމަރު މަނިކް، އަލި މަނިކް ލިޔުއްވާފަ އޮތް އޭނަގެ، އަލީ އުމަރު މަނިކް ލިޔުއްވާފަ އޮތް އޭނަގެ ދުވަހު ފޮތުގަ އޭނަ ވިދާޅުވެފަ އޮންނާނެ. 1950ގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ކޮންމެ އިންޗިއެއް ދިވެހިން ހާސިލުކުރީ އެމީހުންގެ ގައިގަ ނެތްވަރަށް މަރުވާވަރަށް ހިފައިގެން ކޮއްޕައިގެން. އެހާ ބުރަ މަސައްކަތް. އެ ވާހަކަ ތަރުޖަމާ ކުރެވެނީކީއެއް ޤައުމީ މަސައްކަތްތަކަކަށް އެކަންޏެއް ނޫން. އޭރުގަ ތިބި ކުދިން ކިޔެވުމަށް ރަށްރަށުން މާލެ އައިސް ތިބެގެން އުފުލި ބުރަ. މަސައްކަތެއް ކޮށްގެން ބުރައެއް އުފުލައިގެން ހޯދާ އެއްޗެއްގެ އަގު އެމީހަކަށް މާ ބޮޑުވާނެ. އޭނަގެ ތަރުބިޔަތު ގޮތުން ބެއްޔަސް، ޢިލްމީ ގޮތުން ބެއްޔަސް، އޭނަ ހޯދި އެއްޗެއް ގޮތުން ބެއްޔަސް، މި ޒަމާނުގަ ހުރި މުޅި މައިންބަފައިން އެއްކޮށް އައިސް އަގުބޮޑު ތަންތަން ހޯދައިގެން އެމީހުންގެ ތެރޭގަ ދަރިން ބައިތިއްބައިގެން ކިޔަވައިދިން ޖީލާ، މި އަޅުގަނޑު މިދަންނަވާ ޖީލާ ދޭތެރޭގަ ހުރި ތަފާތު ދިރާސާއެއް ކޮށްފިއްޔާ އެނގޭނެ އޭރުގަ އުފެދުނު ބޭފުޅުންނާ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެ މަންޒަރުތައް ނުފެންނަނީ ކީއްވެގެންކަން. ފެންނަން އޮތް ސާފު މަންޒަރަކީ ބަރުއެތިގަނޑެއް ނެގޭނީ މަރުވާވަރަށް ހިފައިގެން ކަރުނައަޅާ ރޮއެގެން. އެ ހަގީގަތް. އޭރުގަ އެ ބޭފުޅުން އެ ގެންގުޅުއްވި ތަރުބިއްޔަތު އެއީ އަޅުގަނޑުމެންނަށް މި ފެންނަ ހުރި ވަކިވެގެން ދިޔަ މި ދެރަވަނީ ވެސް އެ ތަރުބިއްޔަތުގެ އެ ޝަޚްޞިއްޔަތު ގެއްލިގެން ދިޔަ. އެ ތަރުބިއްޔަތުގެ މަތީގަ އެ ޝަޚްޞިއްޔަތު ހޯދި ޢިލްމެއް އެ ޝަޚްޞިއްޔަތާ އެއްކޮށް ގެއްލިގެން ދިޔަ. އެ ޝަޚްޞިއްޔަތު ގެންގުޅުނު ލިޔުންތެރިކަމުގެ ސިފަތަކާ އެ ހޯދި އަދަބީ މުއްސަނދިކަން އެ ހޯދި މާހައުލާ އެކީގަ އެ ޝަޚްޞިއްޔަތު ގެއްލިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް ދީފަ މިއޮތީ އެހެން ވެއްޓެއް. މިވެށީގަ އަޅުގަނޑުމެން ތިޔަ ހިތާމަކުރާ ކަންތައް އިޔާދަކުރަން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހިނގަންޖެހޭނެ އެވެށީގަ ކަން ހިނގި މަގުން. އޭރުން އަޅުގަނޑުމެންނަށް އަތުވާނެ އަދިވެސް. އެހާވަރަށް އަޅުގަނޑަށް ދެންނެވެން. ދެންމެ ވަޒީރުވެސް ވިދާޅުވީ ވަރަށް ފަލްސަފީ ގޮތަކަށް މަޖާޒީ ބައެއް ލައްވާފަ ހަމަ މި ވާހަކަ. އަޅުގަނޑު ދެމީހުންވެސް މި ދެއްކެނީ އެއްވާހަކަ. ބަދުރު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދެބޭފުޅުން ދެއްކެވި ވާހަކަޔާ ވެސް ކުޑަކޮށް ތަފާތު. އެއީ، އަޅުގަނޑު މި ސްކޫލްގަ އުޅުނުއިރު އިނގްލިޝް މީޑިއަމަށް ކިޔަވައިދެވެން ފެއްޓެވި ދުވަސްވަރުގެ ކިޔަވާ ކުއްޖެއް. އެ ދުވަސްވަރު އަޅުގަނޑުމެންނަށް ސްކޫލް ތެރޭގަ ވާހަކަ ދައްކަން އެންގެވީ އިނގިރޭސި ބަހުން. ނޭނގި ވެސް ދައްކަން ޖެހެނީ އިނގިރޭސި. ހަމަ ދުވަސްކޮޅަކުން ގޭތެރެ ވެސް އެކަން އަތުވެއްޖެ. ގޭތެރޭގަ ވާހަކަ ދައްކަން ޖެހޭނީ ވެސް އިނގިރޭސި ބަހުން ކަމަށް. ދެން ހަމަ އޭގެ ފަހުން އޮފީސްތަކުގެ ލިޔުންތައް ވެސް އިނގިރޭސި ބަހަށް ބަދަލުވެއްޖެ. ދެން އެންމެ ބޮޑަކަށް އެންމެ ހިތާމަވެރި ކަމަކަށް ވީ ކަމަކީ، އެންމެ ހެއްވާ ކަމަކަށް ވީ ކަމަކީ، ޚުތުބާ ވެސް ލިޔެފަ އޮތީ ލެޓިން ބަހުން. ދެން ބައެއް މުދިމުން، ބައެއް ޚަތީބުން ޚުތުބާ ކިޔަމުން ރޮއެ ނުނިމިގެން އަސުރަށް ދާއިރު ވެސް ޚުތުބާ ނުނިމި އެ ހާލުގަ އުޅުނު ބައެއް އަޅުގަނޑު. އެ ދުވަސްވަރު ފެށިގެން ދިވެހި ބަސް އަޅުގަނޑު ޑިކްލައިން ވާ ދަށަށް ދާން ފަށާފި. އިނގޭތޯ؟ މިއަދު ދިވެހި ބަސް އޮތްގޮތް އެނގިވަޑައިގަންނަވާ އެއްޗެއް ލިޔެލާ ހުއްޓާ ފެނުނަސް އެނގޭނެ. އޭރު ތިބި މީހުންނަށް ދިވެހި ބަހުގެ ފެންވަރު މިހާރު ދަށަށް ދަމުން ދާކަން. އެހެންވީމަ، ޖަޒާން ކުރިން ކުރެއްވި ސުވާލަށް ވަހީދުމެން ކަހަލަ ބޭފުޅުން ނެތިގެން ދާއިރު، އޭގެ ރިޕްލޭސްމަންޓެއް އެބަ ހުރިތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ނެތޭ އިނގޭތޯ. ފަސޭހަކޮށް ނުވެސް އަންނާނެ. އެކަމަކު މިއަދުގެ ސަރުކާރުން އާދަމް ނަސީރު އެ ހުންނެވި މިނިސްޓްރީ އުފެއްދެވި ކަން އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރި ކަމެއް އިނގޭތޯ. އެއީ އެޔަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކޮށްގެން ނޫނީ ދެން އަޅުގަނޑުމެންގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އަނބުރާ ގެނައުން އެއީ ހަމަ ވަރަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ގޭތެރޭގަ ވާހަކަ ދައްކަނީ މަންމަޔާ ދަރިފުޅާ ވާހަކަ ދައްކަނީ މިހާރު އިނގިރޭސި ބަހުން އިނގޭތޯ. އިނގިރޭސި ބަހަށް މާ ފަރިތަ އެ ކުދިން. ދިވެހި ބަސް އެމީހުންނަކަށް ނޭނގޭ އެއްގޮތަކަށް ވެސް. އެހެން އެ ހިސާބުން އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން ހިސާބަކުން ކަމެއް ފަށަންވީކީ ކަން ރަނގަޅު ކުރަން. ވަރަށް ބޮޑެތި ދިރާސާތަކެއް ހަދާގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް އަނބުރާ އަޅުގަނޑުމެންގެ ބަސް ނުގެނެވޭނެ. ވަހީދު ކަހަލަ މީހުން ތަކެއް ބައިވަރު އުފެދިގެން ނޫނިއްޔާ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް. ވަޒީރު، އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ ދެން އަޅުގަނޑުމެން ނިންމާލުމުގެ ކުރިން ދައްކާލަންޖެހޭ ބައެއް މުހިންމު ވާހަކަތައް ގޮތެއް އަޅުގަނޑު ހިތަށް އަރާ ވާހަކައެއް މީ. މިކަހަލަ އެތައް އަގުހުރި ޝަޚްޞިއްޔަތުން އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅެ ޚިދުމަތް ކުރައްވާ މި ވަކިވެ ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަމަކީ، އެ ބޭފުޅަކު ވަކިވެ ދިޔާމަ ދުވަސްކޮޅެއް ވަންދެން ދެން އެ ބޭފުޅުންގެ ވާހަކަ ދައްކާ ތައުބީނުގެ ޖަލްސާތައް ބާއްވާ، މި ތައުޒިޔާގެ ދަފްތަރުގަ ސޮއިކޮށް ނިންމާލާފަ ފޮތް ލައްޕާލީމަ ދެން ހިސާބުން އެ ބޭފުޅެއްގެ ހަނދާން ހުރި މީހަކު ވަރަށް މަދުވާނެ. އިނގޭތޯ؟ އެއީ މި ކުރެވޭ ކަމަކީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ބާވަތުގެ ކަންތައްތަކުގަ މި އެންމެ ރަނގަޅަށް އަމަލު ކުރާ ނުވަތަ ކަންކަން ކުރާ ބައެއް މުޖުތަމަޢުތަކަށް ބަލާލީމަ، ޤައުމުގެ އަގުހުރި މި ދެންނެވި ކަހަލަ ޝަޚްޞިއްޔަތުންނާ މެދު ކުރެވޭ ދިރާސާތައް ތަރުތީބުވެގެން ދޭ ހުއްޓުމެއް ނެތި. އިނގޭތޯ އޭގެ މައްޗަށް މި ހިންގޭ އެކި އެކި ޕްރޮގްރާމްތަކާ، މި އަރުޝީފް ކުރެވިފަ ހުންނަ ލިޔުންތަކާ ފަސޭހަ މީހުންނަށް ވާސިލު ވެވޭ ގޮތަށް، އެބޭފުޅުންގެ ހަޔާތްޕުޅާ ލިޔެފަ ހުރި ލިޔުންތަކާ އޭގެ ޢިލްމީ ދިރާސާތަކާ މި ހުރިހާ ކަމެއް ފެންނަން ހުރޭ. އަޅުމެންގެ ރާއްޖޭގަ މީ ދެން ވަރަށް ތަދު އެއްޗެއް، ވަރަށް މަދުން ނަމަވެސް މިކަން ކުރައްވަން މަސައްކަތް ކުރައްވާ ބޭފުޅުން ނެތެކޭ ނޫން. އެހެންނަމަވެސް ވަރަށް ތަދު އެއްޗެއް. މިކަމަށްޓަކާ މި އަޅުގަނޑަށް ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން މި އަޅުމެންނަށް ސުރުޚީތަކެއް ފެނުނު. އިނގޭތޯ މިހާރުވެސް ފެނޭ، މަސައްކަތްޕުޅެއް ކުރައްވާތީ ފެނޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މި މުނާސަބަތުގަ ނުވަތަ މި ހާލަތުގަ މި ދެންނެވި ކަހަލަ މަސައްކަތްތަކާ މެދު ވިދާޅުވާނެ ބަސްފުޅެއް އެބައޮތްބާއޭ. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ތި ފާހަގަކުރެއްވި ނުކުތާ އަޅުގަނޑު ހަމަ ސައްތައިން ސައްތަ ގަބޫލު ކުރަން. މި ރާއްޖޭގަ ވެސް އެ މަސައްކަތް މި ރާއްޖޭގެ އެ ދުވަސްވަރެއްގެ އޭރުގެ ހާލަތުން ރައީސް މައުމޫނުގެ ދުވަސްވަރު އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅަށް އެބަހުރި ކުރެވިފަ. ދެއްތޯ؟ ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތް ކުރާ ޤައުމީ މަރުކަޒު އުފެދިގެން އޭރު ހަމަ ފޮތްތައް ލިޔެވި ޝާއިޢު ކުރެވި މަސައްކަތްތަކެއް އެބަހުރި ކުރެވިފަ. ދެން އެހެންނަމަވެސް އޭގެ ފަހުން ފޮތްތައް ޝާއިޢުވެގެން އައުމާ އެ މަސައްކަތްތަކަށް ހީނަރުކަމެއް އައިސް އެމެދު. ކުޑަކުދިން ކިޔާނެ ފޮތްތައް ވެސް އޭރު މި ހަމަ ނެރެވުނު، ޝާއިޢު ކުރެވުނު. ދެން މިހާރު މިއޮތީ އެހެން ޒަމާނެއް، އޭއައިގެ ޒަމާން، އެހެންނޫންތޯ؟ ފަންނިއްޔާތުގެ ޒަމާން. އެހެން އާ ގޮތަކަށް ކަންތައްތައް ކުރަން ޖެހެވުނު. ފޮތުގެ ޒަމާން ނެތެކޭ ނޫން މި ދެންނެވީ. ފޮތް ދޫކޮށްލެވުނެކޭ ނޫން، އަދި ދޫކޮށްލަން ޖެހެއެކޭ ވެސް ނޫން. އާ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަ މިއޮތީ. އޮތްއިރު ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެފަ މިއޮތީ. ދެންމެގަ ބަދުރޭ އިޝާރާތް ކުރެއްވި، ބަދުރޭ ވިދާޅުވިހެން ގާތްގަނޑަކަށް 12 އަހަރުން ދަށުގެ ކުދިން ހަމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ މިހާރު ދިވެހި ބަހަށްވުރެ ފަރިތައީ އެހެން ބަހަކަށް. އެހެންވީމާ، މިއަދުގެ ހާލަތު ވަރަށް ބޮޑަށް ތަފާތު. މިއަދު ކުރަން ހުރި ކަންތައްތައް ވެސް ތަފާތު. އެހެންވީމަ އެކަންކަމަށް ވިސްނާގެން ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ޤައުމީ މަޝްރޫޢު ފެށިގެން ކުރެވޭ މަސައްކަތްތައް މި ކުރެވެނީ. އެންތޮލޮޖީތައް ލިޔުމާ، އަދި މި ޤައުމިއްޔަތާ ބެހޭ ޚާއްޞަ ހޭލުންތެރި ޕްރޮގްރާމްތައް އުފެއްދުމާ، އަދި އެކަމާ ބެހޭ މި ދާރުލްއާސާރުތައް ރާއްޖޭގެ އެކި ސަރަހައްދުގަ އުފެއްދުމުގެ މަސައްކަތް ކުރުމާ، މި ކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވޭ. މިހާރު އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ކަންތައް. ހަގީގަތުގަ ބަހެއް ދަސްވަނީ މަދަރުސާއަކުން ނޫން. ބަހެއް ދަސްވަނީ ވެއްޓަކުން. މަދަރުސާއިން ބުނެދޭނީ ބަހުގެ ގަވާއިދު. އެކަމަކު، ދެންމެގަ ހަމަ ސަލީމް ވެސް ފާހަގަކުރެއްވިހެން، އޭނަ އުޅޭ ވެށިން އެންމެ ކުޑައިރު މަގުމައްޗަށް ނިކުމެ، އެއީ ކޮން ގަހެއް، މީ ކޮން ގަހެއް، އެއީ ކޮން ވަޑާންގެއެއް، މީ ކޮން ތިލައެއް، އެތަންތަން ފެނިގެން އެތަންތަނުން ކުރެވުނު މަސައްކަތްތަކާ އިވުނު އަޑުތަކުން އޭރު އުފެދުނު މީހުން އުފެދުނީ. އެއީ މަދަރުސާއެއް ގޮސްގެނެއް ނޫން އަސްލު ބަސް ދަސްވަނީ. މަދަރުސާއިން ވެސް ދަސްކޮށްދެވޭނެ. އެކަމު ހަގީގީ ބަހެއްގެ ތޮބީއީ ގޮތުގަ ބަހެއް ލިބިގަނެވޭނީ މާހައުލުގެ ތެރެއިން. އެހެންވީމަ، އަޅު މިދަންނަވަނީ ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ޤައުމީ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން ޖެހެޔޭ، އަޅުގަނޑުމެން ޕާކެއް ހެދިޔަސް، އަޅުގަނޑުމެން އަދި އެނޫން ކަމެއް ކުރިޔަސް، ދިވެހިންގެ ސިފަ އެޔަށް ގެނައުން، ދިވެހިންގެ ނަންތަކާ، ދިވެހިންގެ ކަންކަން އޭގެ ތެރޭގަ ހިމެނުން، އެޔަށް ކުޑަކުދިން އެންމެ ތުއްތު އިރުއްސުރެ ޝައުގުވެރި ކުރުވުން، ކުރުވައިގެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، ޤާނޫނާ ގަވާއިދު ހަދައިގެން ބަސް ދަސްކޮށްދެވޭނެ ކަމަކަށް. އެއެއްނޫން، އެއަށްވުރެ ފުރުސަތު ފަހިކޮށްދީގެން، ޝައުގުވެރިކަން އުފައްދައިގެން ބަސް ދަސްކޮށްދެވޭނެ. އެ މަގަށް މަސައްކަތް ކުރެވޭތޯ މި ބަލަނީ. ސަލީމް، ނިންމާލަމުން ފާހަގަކޮށްލައްވާ. އެއްވެސް ޒަމާނެއްގަ މި ގައުމުގަ އަޅުގަނޑަށް ތާރީހު ތެރެއިން މި ދެވުނު ހާ ދުރަކުން އަޅުގަނޑަށް ފެނުނު މަންޒަރަކީ، އެއްވެސް ޒަމާނެއްގަ މި ގައުމުގަ އެ ޒަމާނުގަ ތިބި ހުރިހާ އެންމެންނަކީ މޮޅު އަދީބުން ނޫންކަން، މޮޅު ޅެންވެރިން ނޫންކަން. އެ ޒަމާނުގަވެސް އުފެދުނީ އެ ޒަމާނަކަށް އެ މަސައްކަތަކަށް ޝައުގުވެރި ބައެއްގެ ތެރެއިން އެ ބަޔަކު އެ މަސައްކަތެއްގެ ސާބިތުކަންމަތީގަ ތިބެގެން ހަޔާތުގެ ދުވަސްތަކެއް ހޭދަކުރެވުނީތީ އެ ބަޔަކަށް އަދަބީ އުފެއްދުންތަކެއް އުފައްދާނެ ފުރުސަތު ލިބި އަދަބީ އުފެއްދުންތަކެއް އަގުކުރެވިގެން ދިޔައީ. އެގޮތަށް ޖީލުން ޖީލަށް އަންނަ ކަމެއް މި އަޅުގަނޑުމެންގެ ބަހަކީ، އަދި އަދަބިއްޔާތަކީ ވެސް. އެހެން އަންނައިރު މިއަދުގެ މި ޒުވާން ޖީލުގެ ތެރޭގަ ވެސް ހަމަ ރަނގަޅު ކުދިން އެބަ އުފެދިގެންދޭ. މި އެކުދިންނަށް ވެސް ބޭނުންވާނެތާ އަޅުގަނޑުމެން ތެރޭ ނިމިގެން މިދިޔަ ބޭފުޅުންނަށް 50، 60 އަހަރު އަދަބީ ދާއިރާގެ މަސައްކަތް ކުރަން ލިބުނު ގޮތަށް އެ އުމުރު ހަމަ އެ ޝައުގުވެރިކަމާއެކީ. އޭރުން މީގެ 65 އަހަރު ފަހުން އެކުދިންގެ ޒިކުރާ ނުވަތަ އެކުދިންގެ ވާހަކަ ނުވަތަ އެކުދިން މަޝްހޫރުކަން އަންނާނެ. އެހެންވީމަ، މީ ދަތުރުކުރާ އޮޑިއެއް. ދިވެހި ބަސް މި ދަތުރުކުރަނީ މި އޮޑީގަ ހަމަ ފަހަރަކު ބަނދަރަކަށް ޖައްސަމުން އެއް ޖީލުން އަނެއް ޖީލު. އެހެންވީމަ، މި ޖީލުން އެބަ އުފުލާދޭ ދާގީނާތަކެއް. އެއް ޖީލުން އަނެއް ޖީލު. މިސާލަކަށް މިއަދު މި ބޭފުޅުން އެ ފެއްޓެވި މަސައްކަތް އަނެއް ޖީލަށް ހަމައަށްދާނެ. ދެން ތިބި ބަޔަކު އެއް ޖީލުން އަނެއް ޖީލަށް ގެންދާނެ. އެގޮތަށް، އަޅުގަނޑު އުއްމީދު ނަގައެއް ނުލަން. އަޅުގަނޑުމެންނަށް އެނގޭ މިއަދު އިނގިރޭސި ބަހުގެ ނުފޫޒު ގަދަވެގެން މިއުޅެނީ. އަޅުގަނޑުމެންގެ އެންމެ ދަށްފަންތިން ފެށިގެން ކިޔަވައިދިނުމުގަ، އެ ބަސް، އަޅުގަނޑަށް ބޭނުންކުރޭ ދިވެހި އެ ބަހުން ބަސް މޮށި އުޅޭނެ ވަގުތު ދިވެހި ބަހުން ކިޔަވާ ދެ މާއްދާއެއް އޮންނާނެ. އިސްލާމާ ދިވެއްސާ. ދެން ހުރިހާ މާއްދާތަކެއް އަޅުގަނޑުމެން ދަރިވަރުން ކިޔަނީ އިނގިރޭސި ބަހުން. އެހެންވީމަ ގިނަ ވަގުތު އެ ބަހެއްގެ ތެރޭގަ އަހުލުވެރި އުޅޭ ބަހެއްގެ ނުފޫޒު ވަރުގަދަވާނެ. އަޅުގަނޑުމެންނަކަށް ނޫފެއްދޭ. އެވަރަކަށް ދިވެހި ފޮތްތަކެއް ކުޑަކުދިން ކިޔާކަށް، ކޮމިކްތަކެއް ނޫފެއްދޭ، ކާޓޫންތަކަށް އަޑެއް ނޭޅޭ. އަޅުގަނޑުމެންނަކަށް ކަންތައްތަކެއް މާބޮޑު ނުވޭ. ދެން އަޅުގަނޑުމެން މި ދައްކަނީ މިއަދު އަޅުގަނޑުމެންގެ ކުދިންގެ ބަހުގެ ފޭރާން ދަށްވާހަކަ. އަޅުގަނޑުމެންގެ އަތުން ވަރަށް ބޮޑު ތަނެއް ގޮއްސި ވޭތުވެ ދިޔަ ތާނގަ ކަމެއް ނުކުރެވި. ދެން މިއަދު އެ ވާހަކަ ދެއްކުމަކުންނެއް ނުވާނެ. މިއަދު ބަލަންވީ އަނެއްކާވެސް އާ ހިތްވަރެއް ލައިގެން ކަންތައްތަކެއް ކޮށްގެން އާ ދަރިންތަކެއް އާ ބިންގާތަކެއް ހަމަ ތިކު ހެއްދޭތޯ. މީ އަޅުގަނޑު އެންމެންގެ ޤައުމީ ކަމެއް އަނެއްކާ ވަކި ބަޔަކަށް ހަވާލުކުރަން ޖެހޭ ޒިންމާއެއް ނޫން މީ. ކޮންމެ މަންމައެއްގެ ވެސް ޒިންމާއެއް، ކޮންމެ ބައްޕައެއްގެ ޒިންމާއެއް، މި ޤައުމުގެ ދިވެހި މުޖުތަމަޢުގެ ކޮންމެ މީހެއްގެ ޒިންމާއެއް. މި ދިވެހި ރާއްޖެ މިގޮތުގަ ބާއްވަން ބޭނުން ކަމަށް ވަންޏާ ހަމަ އެންމެން ދިވެހި ބަސް އިސްކުރަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުން. އަޅުގަނޑު ހިތުން، އަޅުގަނޑުމެންގެ މި ޚިދުމަތްތެރި މަޑުލު މުޙައްމަދު ވަޙީދުގެ މި ޙަޔާތްޕުޅާ އަދި ޚިދުމަތްތަކުގެ އަލީގަ، މުހިއްމު އަގުހުރި މި ވާހަކަތަކެއް އަޅުގަނޑުމެން މި ދައްކާލުން އަދި މި ވާހަކަތަކުގެ އަލީގަ މި އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް، އަޅުގަނޑުމެންގެ އެކި އުމުރުގެ މީހުންނަށް ދިވެހިންނަށް މި ހެޔޮ ފައިދާތަކެއް ކުރާނެ ކަމުގެ ޔަގީން ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެން ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވި ކަމަށްޓަކާ ތިން ބޭފުޅުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން ޝައުގުވެރިކަމާއެކު ބެއްލެވި ކަމަށްޓަކައި އެންމެހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ނިންމާލުމުގެ ގޮތުން ވެސް، ނިންމާލަމުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ އެކުވެރި އަދި އަޅުގަނޑުމެން މީޑިއާގެ ވަރަށް ޚިދުމަތްތެރި އަދި ދިވެހި ޤައުމީ ޚިދުމަތްތެރި ބޭފުޅެއް ކަމަށްވާ މަޑުލު މުޙައްމަދު ވަޙީދުގެ ފުރާނަޔަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބުން އެދި ދުޢާ ކުރަން. އަދި އާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.